ีคลีก็สุดที่จะเอ็มยาจีเนตโตลาจเลวว่าจะตุกุโรชิเมโกเมคลีเมนามะเปรลูกอนตานามิอะมอสซูบาบาคะเนี่ยมอสซูบาเมบาจังตะลอกโตเนียมิมิจังบอเปียมิมิอะต้างเงินๆลีเนี่ยอะกุเฉิงดิมากาตุชูเบอเนียนจักเคลูคูลูญานกองบิทูจันทะเมียนเนี่ยบอมากาตุชูรีเบฮัลล่าဟုတ်တယ်လေမာဂဒရီချိုရဘကကလေးတွေရဲ့အုံနောက်ဖွံ့ဖြိုးမှုအတွက်မရှိမဖြစ်လိုအပ်တဲ့အိုမီဂါ3ဖတ်တီအက်ဆစ်တွေကိုဖြည့်ဆည်းပေးလို့မှတ်ညံကောင်းပြီးထိုးချွန်ထမြက်စေရလေမှတ်ညံကောင်းပြီးထိုးချွန်ဖို့မာဂဒရီချိုရဘတောက်ကြစို့ Cfirm Caring for Wellbeing ဒီကလေးကစုတစိတ်တွေအများကြီးနဲ့တော်လာလေဘွားချက်ဖုတ်ဖို့ရရှိမယ်ကုန်မယ်ကလေးမင်းနာမည်ဘယ်လိုခေါ်လဲတောင်းနာမည်ကမောင်စုပါပါခင်ဗျာမောင်စုပါမင်းဘာကြောင့်ဒီလောက်တော်နေရမင်းကြောင့်ဘောဗျမင်းကတားငယ်ငယ်လေးတွေအခုချိန်ထိမောက်ကသီချူရဘကိုနှိမ့်အောင်တက်ခဲ့လို့ခုလိုညံကောင်းပြီးထူးချွန်ထမြက်နေတာပေါ့မောက်ကသီချူရဘဟုတ်လားဟုတ်တယ်လေမောက်ကသီချူရဘကကလေးတွေရဲ့အုံနောက်ဖွံ့ဖြိုးမှုအတွက်မရှိမဖြစ်လိုအပ်တဲ့အိုမီဂါ3ဖတ်တီအက်ဆစ်တွေကိုဖြည့်ဆည်းပေးလို့မှတ်ညံကောင်းပြီးထူးချွန်ထမြက်စေရလေမှတ်ညံကောင်းပြီးထူးချွန်ဖို့မောက်ကသီချူရဘတောက်ကြစို့Cfirm, caring for well-being. ဒီကလေးကစုတစိတ်တွေအများကြီးနဲ့တော်လားလေဘွားချက်ဖုတ်ဖို့ရှိမယ်ကုန်မယ်ကလေးမင်းနာမည်ဘယ်လိုခေါ်လဲတောင်းနာမည်ကမောင်စုပါပါခင်ဗျာမောင်စုပါမင်းဘာကြောင့်ဒီလောက်တော်နေရမမင်းကြောင့်ဘောဗျမမင်းကတားငယ်ငယ်လေးတွေအခုချိန်ထိမောက်ကသီချူရဘကိုနှိမ့်အောင်တက်ခဲ့လို့ခုလိုညံကောင်းပြီးထူးချွန်ထမြက်နေတာပေါ့မောက်ကသီချူရဘဟုတ်လားဟုတ်တယ်လေမောက်ကသီချူရဘကကလေးတွေရဲ့အုံနောက်ဖွံ့ဖြိုးမှုအတွက်မရှိမဖြစ်လိုအပ်တဲ့အိုမီဂါ3ဖတ်တီအက်ဆစ်တွေကိုဖြည့်ဆည်းပေးလို့မှတ်ညံကောင်းပြီးထူးချွန်ထမြက်စေရလေမှတ်ညံကောင်းပြီးထူးချွန်ဖို့မောက်ကသီချူရဘတောက်ကြစို့Cfirm caring for well-being အားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်ဒီနေ့အစီအစဉ်ကတော့မေးလို့ရမေးကလေးကျမ်းမာရေး Facebook Live တိုက်ရိုက်မေးတဲ့အစီအစဉ်လေးပဲဖြစ်ပါရခင်ဗျာကျွန်တော်တော့ဒေါက်တာစာနီရပါဒီအစီအစဉ်လေးမှာဆိုလို့ရှိရင်တော့မမီဖေဖေတို့အနေနဲ့သိရှိလိုတဲ့မေးခွန်းလေးတွေကိုကလေးအုံနောက်နဲ့အာဝကျော်အထူးကူကလေးအထူးကူဆရာဝန်ကြီးဗမောက်ခတ်တော်ကျော်လင်းကနေပြန်လည်ဖြေကြားပေးမယ့်အစီအစဉ်လေးဖြစ်ပါရခင်ဗျာဒီအစီအစဉ်လေးကိုတော့ကျွန်တော်တို့ Australia နိုင်ငံထုတ်မက်ဂါ3ချိုးရွေးပဲကနေပြီးတော့နေဆက်ပေးထားဖြစ်ပါရခင်ဗျာဆိုတော့ဒီစီဇန်လေးမှာဆိုလို့ရှိရင်တော့ဆရာကြီးကလည်းကျွန်တော်နဲ့တူရောက်ရှိလို့နေပါပြီဆရာကြီးမင်္ဂလာပါခင်ဗျာဟုတ်ကဲ့မင်္ဂလာပါဆရာကြီးကမေးထားတဲ့မေးခွန်းလေးကိုသိရှိနိုင်ဖို့တမေမေဖေဖေလို့ကလည်းဒီ live အစီအစဉ်လေးကိုစောင့်ကြည့်နေမယ်လို့ကျွန်တော်ယုံကြည်ပါခင်ဗျာဟုတ်ကဲ့ပါဆရာကြီးမေးခွန်းနေရာလဲဆရာကြီးနဲ့တူ live အစီအစဉ်လေးရှိရဆိုတော့မေမေဖေဖေတို့ကလည်းမေးခွန်းလေးအများကြီးမေးထားပါတယ်ဆိုတော့ကျွန်တော်တို့အခြေအကတ်တက်လေးတွေရှိရတဲ့အတွက်ကြောင့်တချို့မိကုံလေးတွေတူညီရဲ့မိကုံလေးဆိုလို့ရှိရင်ကျွန်တော်တို့ပေါင်းပြီးတော့ဖြေချပေးပါမယ်အကယ်၍အခြေအလင်းမသိလို့မဖြေလိုက်ရတဲ့မိကုံလေးရှိလို့ရှိရင်လည်းကျွန်တော်တို့နားလည်ပေးပါလို့ကျွန်တော်မြတ်တာရက်ခံပါခင်ဗျပထမဆုံးအနေနဲ့ဆရာကြီးခင်ဗျဟိုကျွန်တော် Smartkit Facebook Fan အနေပြီးတော့မင်းယမင်းမနန်း Cherry Nosara စုမြတ်နိုး Locking Win မော်ဆဆန်ဦးမေယုမေယုအောင်မော်တန်တာရွှေမြမာဆိုတဲ့အကောင့်လေးနဲ့ကလေးအုံနောက်ဖွံ့ဖြိုးမှုနဲ့ပတ်သက်ပြီးတော့မေးထားတဲ့မိကုံလေးရှိပါခင်ဗျတို့မေးတဲ့မိကုံလေးကတော့အဓိကအဖြစ်ဟိုကလေးလမ်းလျှောက်တာနောက်ကျတာစကားပြောတာနောက်ကျတာလေးကလေးဖွံ့ဖြိုးမှုနောက်ကျတာနဲ့ပတ်သက်ပြီးတော့ဟိုမေးထားတာလေးရှိပါဆရာကြီးဆရာကြီးအိမ်မေးခွန်းတွေနဲ့ပတ်သက်ပြီးတော့လည်းဖြေကြားပေးပါခင်ဗျဟုတ်ကဲ့ပါအဲ့ကျွန်တော်မေးခွန်းတွေအားလုံးကိုစုပြီးဖြေပြီးရင်အဲတူးချင်းအလိုက်ပေါ့နော်လိုတာလေးတွေကျွန်တော်ထပ်ဖြေပေးပါမယ်အဲ့တော့ကလေးတွေမှာဖွံ့ဖြိုးမှုနောက်ကျတယ်နော်အထိုင်ထလမ်းလျှောက်နောက်ကျတယ်စကားပြောနောက်ကျတယ်ဆိုတော့ပြဿနာတော်တော်လေးများပါတယ်အဲ့တော့ဒါတွေကိုကျွန်တော်တို့ပုံမှန်အားဖြင့် developmental milestone ပေါ့နော်ဖွံ့ဖြိုးမှုမှတ်တိုင်တွေလို့ခေါ်ပါတယ်ဆိုတော့ဥပမာပြောမယ်ဆိုရင်ကလေးတစ်ယောက်ဟာအသက်3လလောက်ဆိုရင်ခေါင်းထောင်တယ်
นะดีงาลาสุยเหมาเตะนั่นเองนะชาวลากันนี่ชิลาลาสุลุชิเองตัวไทยเนี่ยนะตอนนี้ตอนนี้คุยจ้าลงมานะมาจะยัดเดียสาดีเฉพาะนะนั่นชอบเดียดาริชิสกาบิโอเรสุเลตอนนี้เรามาตัวสาบีตัวลงนั่นลงสาบิโอปีตอนนี้คุยนั่นนี่ลาสุยนะสกาลงนั่นเสียตรงเสียเราจอดันนี่ดีพอสุดที่มาไทยเนี่ยกูมันมุ่งเพเน่เน่าจ้าเรสุยจันโอรัวดาวพูนพิมพ์เน่าจ้าเรลูขอบาเรากูที่เทมาที่ก็เนาะมีทาร์เรจะชูเลยน้าจ่าอะไรจังหวะจุ๊บอะไรจะชูเลยติน้องจ่าบ้างแล้วน้าจ่าเรจองยังไงวะพี่อันจีคนนั้นก็เล่าเช้ามือไปบ่เนาะที่ไทยท่าแล้วเช้าน้าจ่าเรอุศุริการ์โรยาตัวอาเพียงตัวมวยอะไรปลาลาอะไรยาเลยตัวบีซ่ายาพิทาริสิเลยน้ามวยรู้ว่าพิจารณาอะไรบ่เนาะมวยรู้ว่าอีมามวยเลยมวยอะไรเขตจ่าเลยเนาะตาตาอาวาเลยน้าอุณาเทวปูเวเนทาริเจ้าพิทาริยาเลยสุดท้ายสุดยังตัวไทยท่าแล้วชาวนอกจากไหนเนี่ยนอกจากสกาบิโอเลยนอกจากไหนเนี่ยสูบีนอกจากไหนอารมณ์เพเน่ไทยท่าแล้วชาวเป็นนอกจากบีสกาบิโอนอกจากเลยสุดยังเนาะสกาบิโอไทยท่าแล้วชาวนอกไม่จากเป็นเนี่ยสกาบิโอจะคู่เป็นนอกจากเลยสุดยังเนาะถ้าตัดตัดจองยังเหลือตัวมาเลยเราจะนอนเนี่ยที่เนี่ยมาสกาบิโอนอกจากเลยไปอยู่ยังโซ่สามปีเปลี่ยนเลยเราคลิปเดียวสกาบิโอนอกจากเลยสุดยังมีบารีเป็นกาเปลี่ยนไปแล้วต้องตัดผู้ดูแลจักรีสิบาเลยสอยเทมาเย็นโซคนนั้นก็จะนอนชิมาเปลี่ยนกันตัวจะช้าพูดพิมพ์มาใจมีพิเศษไทยท่านั้นชอบบ้านนอกจากละเปลี่ยนต้องตัดไปบ้านะนอกจากว่าน้าจ่ายละนะน้าอุตันเดียสิตละทารีเปลี่ยนต้องตัดบ้าแล้วทีทุกคู่ตันเดียสิเลยน้าอุตันเดียสิเลยทำมาโมไทยท่านั้นชอบบ้านนอกจากเลยส่วนเนาะนะมีบารีนี่เนี่ยที่คลีริวคลีเซียงนี่เนี่ยเปลี่ยนตัวผู้รูปอะไรนอกจากว่าเราอ่ะคลีเยที่ป้องวินเจียงกูนั่นเนี่ยเปลี่ยนไปต้องตัดไปปุ๊บรู้ป่ะเลยนะคลีหาอุมาเงี้ยๆลีเดียสกรีนไทม์ขอรับป่ะนะโฟนนี่ทีวีเกมนี่นะยูทูบนี่ตาดิตาจีนี่แหละคลีมิวลานะถ้ามองเห็นตู้เย่ป้องวินเจียงมาเล่าส่งหุ่นเนี่ยยังอ่านเนี่ยนี่ตาละส่วนอุมาสุภาษุนะคลีอ่ะลูกจีเนี่ยกองงมันเนี่ยไปเนี่ยนะเอ็มบอลเนี่ยนี่ไหมถ้ามองผู้พานี่นี่ไหมนะสกาบเยาว์บ่มีชีบุถ้ามองกษาบ่มีชีบุนะสาเรื่องสมมุติอันนี้นี่แหละส่วนนี้ที่คลีเรียสกับพี่น้าจ่าจะไปส่วนปวงจริงผมเปลี่ยนเลยตรงที่ป้าน้าจังสีมาพี่ก็ได้รู้น้าตัวเย็ดีจะช้าพูนพิมพ์มือน้าจ่าตัวละตาลีดีเปลี่ยนเลยตรงที่ปีรอเปลี่ยนเส้นปีบุรูปไปเลยนะส่วนเราจังรู้กูตาเรียไปมาเราดีทายท่าแล้วชอบน้าจ่าเราไปพี่สกับพี่น้าจ่าเราไปพี่ตาลีอารมณ์กูตาเรียเนี่ยมาจังรู้นี่เนี่ยสีวารีเนี่ยกูตาเราไม่ค่อยเปล่าน้าตัวเปลี่ยนลีจีอะไรบ้างเราทายท่านแล้วชาวนอกจากเลยส่วนใหญ่นะจะฟิสิโอเทอราปีก่อนเลยกูเล่นลูกชาวมุสันยานะลิจิยีเนสไซเนสยองสยามารีพี่อะไรลิจิยังเลยสกับพี่นอกจากเลยส่วนใหญ่สกับพี่ตีดันเต้นเลยลิจิงานนี่เจ้าหนี้เนี่ยลิจิยังไปเลยนะสุดท้ายเราลิจิเนี่ยไปพี่ไปเลยนะตีดันซีโร่จันโอรุนะไต่เสียมันรู้เปล่าเราที่แท้มาอากงจะคู่เจมบ์เนี่ยลูราลีอยู่จันโอเปียนพี่จีเมส่วนใหญ่มาเมล่าเมนส์เลยมีการมีท่าเรือเท่ามากระตรงอะไรจีเองไอ้เที่ยวสกาลีลูกเบียดดูสระถ้าจันโอชิมาเบียดดูปะคลีเรียงเงี้ยคลีเรียสกรีนไทม์มีอะไรสุ่ยแล้วจันโอรู้ว่าปุ่มมันสุ่ยแต่เนี่ยคุยเอามาถ้าดีจีคุยมาปีบ่าวแล้วดีเวดีคลีเที่ยวเย่ภาษาสกาพูนพิวเรียอยู่พี่ป่าเลยแล้วดีภาษาสกาจะเก็บพูนพิวมาอยู่ฮะอยู่มาคลีฮะจะเก็บปังวินเจเน่ที่ด้วยสัสมุมิชิเบเน่โฟนีเกมลีนักกระตรงอะไรเนี่ยไปสัสนิยามสุ่ยตู้เย่ที่พูนพิวลาเรียภาษาสกาฮะไอริเทก้าภาษาสกาเรียพี่ปีโรนะตัวอัตบาวะเกิดอัตบาวะจ้าจ้าภาษาสกาพูนพิวมุไม่ยากเปล่าถ้าส่วนคลีรีพิวเรียสกาเรียกูน้ำเลยเรียสกาเรียพิวมีนสกาเรียนักกระจงสกาเรียพี่นี่ได้ป่ะเลยส่วนถ้าจังที่สกรีนไทม์เดียวทิ้งโชว์ไปบุรูป่ะเลยนอกจากว่านันเชอรี่สุดแรกก่อนไปเชียร์คลีมาโรตัวเจ็ดเดียสุดแรกคู่ป่ะป่ะไอ้เราคนนั้นก็พิวเรียที่ทั้งด้านแล้วชาวนอกจากเรียคลีถ้ามูสกาบิโอนอกจากเรื่องคลีริมาติดชาอุณหภูมิจะย่อการีด้วยลาบาร์เลยไอ้เทมากรนักติดทารุถ้ามูยาเวลงว่าไม่ทารุนะถ้ามูลงว่ามันยังไม่แน่ต้องแย่ในทารุทารีป่าเลยปุ๊บส่วนอันนู้นด้วยลายเนาะจันโอรุว่าซีปีบุลูไหมนะไอ้เราติดเตส่วนเนาะคลีเซียงนี่พิจารณาเนี่ยนะตัวซีปีบุลูบาลิไหมติดชาซีริบุยี่สิบสี่ต่อปุลูบาลิแล้วถ้าโนสายาสุเรมีการอตู้มาเจียงลีดีสีนี่ร้านลีดีเปลี่ยวถ่ายออกมาดูสัตว์ถ่ายละมองขาดอ่ะที่เจียงนี่เราจะโน้บามาชูถุยมาลูกเปล่าถ่ายเราเจียงใจยังเปลี่ยวไปเลยไหม
สุเมียโนสุเรอเมียรอตากะตะเนมัตตะซันนี่บีแลนอไม่ชอบตีบูสออะห่ารอน้อมไม่จับเอาเนาะดารอปုံมันเมจนอบามาดาวอทุถุยอาจารย์มาเบ้ลุส่งจีบาอศีเปบาเลยเมยุเมยุกะฟ้องจีดามะตวลุลาเมตตองคณะคณะขัดปีปุกขัดปุกขัดลุเตสอเรกิสาอายุจ้อที่ไกลุลาสออามีทาบาสอดาวจนอรุอังกฤษลุติกส์ลุขอบาเลยทุกทีดีโควิดกาลามาคลีเรียสกรีนไทม์นี่มะปิรอสตรีสดิมะปิรอအဲ့ဒီမျက်စိမိတ်တုံမိတ်တုံမျက်တောင်ပုတ်ခတ်ပုတ်ခတ်လှုပ်တာတွေနှာခမ်းရွယ်တာပခုံးတွန့်တာချောင်းဖန့်တာအဲ့လိုအတန်တွေအကျင့်တွေထွက်နေတတ်ပါလေပုံမှန်မှာအာယုံကျော်ထိခိုက်လို့မဟုတ်ပါဘူးအချိန်ခိုက်တန့်ဆောင်မှာအဲ့သူ့ကိုတိတ်မစူနဲ့နောက်နောက် screen time တွေ short အဆင်ပြေသွားပါလိမ့်မယ်နော်အဲ့တော့တန်တာဆိုတဲ့အကောင့်ပိုင်ရှင်မေးထားတဲ့ခေါင်းရမ်းတယ်ဆိုတာမျိုးလည်းဒီတိုင်းပါပဲနော်သူ့ဘက်သူပြန်အဆင်ပြေသွားပါလိမ့်မယ်အဲ့နောက်ဆုံးတစ်ခုကတော့ရွှေမြန်မာဆိုတဲ့အကောင့်ပိုင်ရှင်ကရေးထားတာကခေါင်းကဘယ်ဘက်စောင်းနေတယ်ဆိုတာတခုပေါ့နော်တခါတခါမှစောင်းရင်ပြဿနာမရှိဘူးအမြဲစောင်းနေတယ်ဆိုရင်တော့ဒါမျိုးကလေဘင်းနဲ့ဆိုင်တဲ့ယောဂတွေလည်းဖြစ်တတ်တယ်လို့အမြဲအာယုံမှာပြဿနာရှိလို့လည်းဖြစ်တတ်တယ်မျက်လုံးစောင်းရင် तू ကဒဲကြည့်လို့မရဘူးစောင်းကြည့်မှမြင်သွားတယ်နော်အဲ့တော့အမြဲစောင်းနေတယ်ဆိုရင်တော့ဒီရွှေမြမာရဲ့ကလေးအတွက်ကတော့မျက်စိဆရာဝန်ပြသဖို့လိုပါတယ်အဲ့တော့ဒီကလေးဖွံ့ဖြိုးမှုနဲ့ပတ်သက်တာတွေအားလုံးကိုခြုံပြီးဖြေမယ်ဆိုရင်ကလေးတွေမှာဒီဖွံ့ဖြိုးမှုအုံနောက်ဖွံ့ဖြိုးမှုထိုင်ထလမ်းလျှောက်စကားပြောနောက်ကျပြီးမှန်ရင်ကျွန်တော်တို့ကစေးတွေဝါးတွေမပေးပါဘူးလေ့ကျင့်ရပါတယ်နော်အကြောင်းရင်းတွေရှိနိုင်တယ်ဒီအကြောင်းရင်းတွေကအခုချိန်မှာပြန်ကုရခက်ပါတယ်ဒါကြောင့်ဒါတွေဟာကြိုတင်ကာကွယ်ရသည်ကုသတာထက်ပိုကောင်းပါတယ်အဲ့တော့ကြိုတင်ကာကွယ်ဖို့အတွက်ရိုးရိုးလေးပဲအကြံပေးမယ်ဆိုရင်ကိုဝန်ဆောင်စင်တွေကနော်ကိုဝန်စောစောအပ်ပါပုံမှန်ပြပါအာရပြီးွားတဲ့အစာတောက်တွေစားပါထိုးတင်ထိုးထိုက်တဲ့ကာကွယ်ဆေးတွေထိုးပါမွေးတဲ့အချိန်မှာနော်ဆေးရုံဆေးကန်းတွေမှာမွေးပါပြီးရင်မွေးပြီးတဲ့အချိန်မှာလည်း6လအထိမိခင်တို့တိုက်ချွေးပါအမိခင်အစာတောက်မရှောင်ပါနဲ့ကလေးတွေအတွက်ကာကွယ်ဆေးတွေထိုးပါတစ်နှစ်ခွဲအထိဖြစ်နိုင်ရင် screen time တွေဖုန်းတွေ TV တွေ game တွေမပြပါနဲ့ကလေးအတွက်ဖြစ်နိုင်သရွေ့နော်မိဘအနီးကပ်နေပေးပါနော်ကလေးမှာစကားပြောဖို့ကစားဖို့ရှိပါစေဒါတွေဟာကလေးတွေအတွက်ဖွံ့ဖြိုးမှုကိုအားပေးတဲ့နော်ဒီလမ်းကောင်းတွေဖြစ်ပါတယ်။ဆောင်ရံရှောင်ရံတွေဖြစ်ပါတယ်ဆိုတာကျွန်တော်စုပြီးဖြေလို့ပါတယ်။ဟုတ်ကဲ့ခုလိုဖြေစားပေးရဲ့ဆရာကြီးကိုလည်းကျေးဇူးအများကြီးတင်ပါခင်ဗျ။ဆရာကြီးဒီ live season လေးမှာတက်လာတဲ့မိကုံးလေးတွေကျွန်တော်မေးခွန်းပြုပါခင်ဗျ။အကောင့်နေရာတော့ဒေါ်တင်တင်းຫນွယ်ဆိုတဲ့အကောင့်ကမေးထားတာပါ။တတတော့ဂျိုင်းမှာမွေးကလေးရဲ့အစီကျိတ်ပုံစံမျိုးလေးရှိနေပါရဲ့တဲ့။တတကနက်နက်ပါတဲ့။ခွဲဖို့လည်းမလုပ်ချင်ပါဘူးတဲ့ဘယ်လိုများလုပ်တင်ပါလဲဆိုပြီးတော့ဆရာကြီးစီကအကြံဉာဏ်တောင်းထားလေးရှိပါခင်ဗျ။အဲ့လိုလေဖြေချပေးပါဦးခင်ဗျာအဲ့ဒီအစီကျိတ်ဆိုတာဘယ်လောက်ကြာပလဲဆိုတဲ့ပုံအမူတည်တယ်ပေါ့နော်ဟိုမှာလနဲ့ချီကြာပြီးတော့နော်တခြားလက္ခဏာမရှိဘူးအကျိတ်ကလည်းတိတိလေးပဲနာရာကျင်တာမရှိဘူးဆိုရင်ဘာမှလုတ်เสียမလို့ပါဘူးအဲ့လိုမျိုးဖ ೇನೆ ခုမှထွက်လာတဲ့အကျိတ်ကြီးလဲကြီးတယ်နော်ရုတ်တရက်ပူပူပြီးတော့တရက်တစ်ရက်ပူကြီးလာတယ်နာတယ်ကျင်တယ်နောက်ပူပြီးအရေးကြီးတာကကလေးမှာတခြားလက္ခဏာရှိသလားပေါ့နော်ဟိုမှာတခြားနေရာမှာအကျိတ်တွေရှိသလားဖျားသလားဖြူဘက်ဖြူရောဖြစ်သလားသွေးထွက်သလားတခြားလက္ခဏာတွေရှိတယ်ဆိုရင်တော့ဟိုမကြောက်တင်ဘူးခုချိန်မှာဆရာဝန်ပြတဲ့နော်အဲ့လိုမဟုတ်ဘဲနဲ့ကြာနေပြီဆိုရင်တော့တိတိလေးဘာမှလက္ခဏာမရှိတော့ပြဿနာမရှိပါဘူးဟုတ်ကဲ့ပါဆရာကြီးဟုတ်ကဲ့အဲ့ဆိုနောက်ထပ်မေးခွန်းလေးလည်းကျွန်တော်ဆက်မေးပါပါမယ်ဆရာကြီး Facebook account ဖြစ်တဲ့ရီရီခစ်ဆိုတဲ့ account ကတော့မင်္ဂလာပါဆရာကြီးရှင်တဲ့တမီးလေးကတနည်းနဲ့ဆက်တက်လာပါအိပ်ပျော်တဲ့အချိန်တွေမှာဆိုတော့ညဘက်ရောနေ့ဘက်ရောလက်ပွားလေးပူနေပါတယ်တဲ့ပူနေရ၈လလောက်ရှိပါပြီတဲ့ပေါင်ချင်းကလည်း၁၉ပေါင်ပဲရှိပါတယ်။သမီးလေးကတနည်းနဲ့၄လမှာကိုပူပြီးတော့နှခါတက်ဘူးပါတယ်တဲ့။စိုးရီလာပါစိုးရီရပါလားဆရာကြီးတဲ့။အဲတနည်း၁၇လကလေး၈လလောက်ပူနေတယ်ဆိုတော့သူ့ဘဝရဲ့၄ပုံ၃ပုံလောက်ပူနေတဲ့သဘောဖြစ်တာပေါ့နော်။တကယ်သာပူတာမှန်ရင်တော့ဒါဟိုဒီကလေးကဒီလိုဖွံ့ဖြိုးမှုရှိမှာမဟုတ်အဲ့တော့ကျွန်တော်ထင်တာတော့ပူတာအစ်စ်ကောဟုတ်ရဲ့လားပေါ့နော်။အဖျားတိုင်းကြည့်လို့တချို့ကပူတယ်ထင်တယ်။အဖျားတိုင်းကြည့်ရင်အဖျားမရှိဘူး။ဘာလို့ပူလဲဆိုတော့အခန်းပူလို့ပူရင်ပူမယ်ဒါမှမဟုတ်မိဘကလက်အေးကြီးနဲ့သွားခိုင်လို့ပူတာဖြစ်ရင်ဖြစ်မယ်အဲ့တော့ကျွန်တော်ရိုးရိုးလေးပဲအကြံပေးချင်တာဒါတကယ်ပူတယ်အဖျားတက်တယ်ဆိုရင်တော့နော်အဖျားတိုင်းကြီးလို့တကယ်ကို temperature တက်နေတယ်ဆိုရင်တော့ဆရာဝန်ပြပါအဲ့လိုမဟုတ်ဖ ೇನೆ ကျန်တာအကုန်ကောင်းတယ်အဖျားတိုင်းကြီးလို့လည်းအဖျားမရှိရင်တော့ဒီကလေးကပုံမှန်ပါပဲဘာမှစိုးရိမ်စရာမရှိပါဘူးဟုတ်ကဲ့ပါဆရာခင်ဗျကျွန်တော်နောက်ထပ်မိကောင်းလေးတွေဆက်မိပါပါမယ်ဆရာခင်ဗျအော် smart kit facebook fan ဖြစ်တဲ့ခံဝင်းတန့်ဆိုတဲ့အကောင့်ကမေးထားတာပါဆရာကြီး။တုံးနဲ့ခွန်းမှာကလေးကခုံပွားနေပြုတ်ကြပြီးတော့နောက်စီထိသွားပါတယ်ခင်ဗျာတဲ့။အရင်နှစ်နှစ်အရွယ်တော့လည်းဂရင်ပွားနေနှခါသုံးခါလောက်လိမ့်ကြဘူးပါတယ်တဲ့။
อาโจที่ใครมุมยาชินไหนมาขมยาเลยคู่อยู่ไหมพามาพิจารณาไปอยู่ที่เอจิจามาองน้องเนี่ยปฏิบัติคู่คู่พิจารณาสุราตัวสิบปุโรบาสยาขมยาแต่เนี่ยปฏิบัติอยู่เลยจำบีบ่าวขมยากูมาพามาพิจารณาเนาะเลยพามาพิจารณาบ้างเลยยี่จีซงว่าเนาะมาที่เอาเนาะกากวยบูกาปูยี่จีเลยพิจารณาเนาะพิจารณาบ่เนาะแล้วคลีมันยาตัวอ่ะพี่ตามันอุกงที่ใกล้ใกล้กิสานี่ก็รอพิมยาบ้างมีอาสุวรรณนั่นสิลีนายจุ้งสามจีบุลูบ้างนั่นสิลีนายจุ้งมาคลีอายันเอเมไม่เมมาไทยนาทาราแล้วชาวดาดีเดียนพิมเมชิเลตคุกุอันเอตัวเมนะทามุทาวจัมเมนะเออร่างมิวรีพิจเตสุเอโนยีจีเดนะไอ้นาวปังสุเอโนตีจ่อเปียตนามิชิโรทำไมจันโอกน่าเปียวเลยเล็กนาลิชิเอโนเชมิสยามพิจบุลูเลยนะส่วนยีจีซงว่าเรานาวทามที่บุยีจีเดกูที่บ้ามาพี่เนาะที่ข้างเว้นแต่งยาคลีดีบ้ามามาพี่เราเปล่าสู้ยังจะไม่ใช่เปล่าโอเคบ้าสิครับเนี่ยแล้วแต่สมัครเฟซบุ๊กแฟนเพจเดสสั่งจ่าสุดอากาศในเมทาบ้าเลยครับเนี่ยมึงก็ลาบ้าสิครับที่เนี่ยตัวมียานั่นเนี่ยลีลาบ้าเลยไงที่ไม่ไปตีดูบ้าเลยตั้งแต่มาเราจะมาดีเสียเลยตั้งแต่อยู่มาเลยปองเชียนเนสเซ่กูเลยปองเชียนเนสเซ่บ้าเลยบ้ามีอะไรจะชินีบ้าตั้งแต่สู้ยาลาพี่จะไปบ้าชินุเมทาบ้าสิครับเนี่ยเงรีมาปิดทานเนี่ยปองจีเนี่ยเราไม่ใส่มาเนาะเงรีมาปิดเชนปิดเชนอะไรเคลียร์ที่ช้าจำนวนเชื่อมาเปลี่ยนกันได้ที่อุณหภูมิสัญญาพื้นเปลี่ยนมุ่งเนี่ยใส่มาเลยโอเคเราเคลียร์นั่นให้เนี่ยลีลาชีบีนะแล้วแล้วชาวท่าสกาเปลี่ยนเราอารมณ์ปุ่มมาไหมจะเนี่ยอุณหภูมิจะเป็นสัญญาพิจารณาไม่ใช่ผู้สูงยิ่งจำนวนเราติไม่สูงยิ่งมาเนาะแต่คู่แบบกองยี่ต่ออาจีเนี่ยสูงยิ่งจะมีอุปนะสรุปมันเป็นไงเนาะเสียงเนี่ยเปล่าติยี่บ่เราไม่ครบผู้ทำไมจำนวนคนก็เปลี่ยนเราจะเนไม่ชีบูทายท่าแล้วชอบสกาเปียวอารมณ์กองเนี่ยกองยาเลยจะอามชีบูแต่ทารีไปเลยบ้ามาไม่ชีบูสุยินบ้ามาสุยินเสียไม่ชีบเอาเนาะปองเจียเราจะขาดเลยมาทีลูกคิดแต่เด็กเช่นทายท่าจะคุ้มส่งยินปองยิ่งจะลำบากโอเคบ้าเสียจริงเนี่ยโอทาร่าสุรีเฟซบุ๊กกองมีทายเลยชีบายมิงลาบ้าเสียยี่เนี่ยตมีจะมาตมีเรียนมวยด้วยนี่เนี่ยสวยงามมือแก่ยาวไปเนี่ยคู่กันเลี้ยงยาเป็นระกาติมาลูกบ่าวเสียเลยที่จะแข่งในลูกปีบ่ายมาลูกจูสัญญาพี่นายบ้ามเลยเสียก้อนเนี่ยก้อนมาสูงสิเนี่ยสวยอะไรเราชินีบาดีเลยเสียก้อนเนี่ยสีทว่าละบาดีเสียเลยมวยยาคิดได้เช่นมาเนี่ยสวยมวยอะไรขามอยู่เลยมาคลีดีจะชูโตดีเลเบนมาสีเลยเล็กกูเทนท่าเลยอายุชอรีที่เด็ดไปแล้วที่ยังที่มามีดลมอยู่เนี่ยเป็นเล็กตีมันเล่าทำอยู่พิจารณาเลยแล้วสุดท้ายจะติกากูตาจริงดีลิจิงเงี้ยมันพิจารณาเออลิจิงเงี้ยเล่าหนีเลยสุดยิ่งมามาเลยลิจิงเงี้ยเล่าได้ยี่เวจดีเปลี่ยนกองผู้เทตู้เทผู้ปูมสูบผู้พี่ป่าเลยนะไอ้เราอาลิจิงงานลุลุมาตู้เทผู้สูบีรอนะมาตู้เปลี่ยนมากองดีผู้สูบีรอลิจิงงานวิ่งยันลุไม่ยากป่ะลิจิงงานลุมาปูมสูมาป่ะลิจิงงานเย็นปูสูป่ะเลยไหมนะจะเนี่ยเป็นกองในส่วนยังป้ามาชูชูลุเสียมลุป่ะลิจิงงานไม่สั่นลุติมาเลยครับเนี่ยโอเคมาเสียกันเนี่ยดีสีฟ้าเนี่ยมาฟังพี่เต้โดนนุ้ยสู้กองเนี่ยมีท่าป่ะเลยเอาเสียยี่ลุนับป่ะเบียร์ตัวตาเลี้ยแต่งานเนี่ยชีบาบีออเดซันลีบาร์เลยทุกเลี้ยยังกันนามันยิ่งพี่ในบาร์เสียเลยเอ๊ะเลยยังเนรายคุณลูกก็เวกอะไรมาเจ้าในปีท้าวเลยก็เลี้ยยังทั้งยาแค่ในบาร์เลยเสียบลูซีมีชีเลยย้อนจ้าบีบาร์อุซูบิโออาจารย์ยังต้องทำได้ชีบาร์เสียกันเนี่ยยังทั้งยาแค่เด็กตู้จักก็ป่าวเงินจักก็อันนี้มีอะไรนะตัวเราลีน้องเชมีอะไรสูยน้อจันโอรุสีลูบาร์เลยนะคลีรีมาจันโอรุเงี้ยองลูเตตีตัวสิ่งกูเทนเนี่ยสิ่งสิ่งรีบไปลุยาบะสอุปมาเนาะเรียบไปประโซลุซีมิวรีรีสปาริโดลุซีมิวรีพี่ป่ะสิ่งกูเทนเนี่ยสิ่งรีพี่เตะด้วยคลีเอเนียท่าเตะปองจีดาริโอจีบีพี่อาร์พี่เตะด้วยจนเราดีมีกวนนี่ดีอันนี้เปลี่ยนพี่อาร์นั่นเข้าไปนะส่วนนิสัยอาเซียนที่เอาอย่างนะตามมองเห็นเลยจนเราคลีเซียนยี่เปลี่ยนเลยพี่ตาบีโร่เซียด้วยนะแล้วยังมุขมาลุไปจนเราพี่จีมาโอเคบ้าเสียกันเนี่ยนอกจากซีฟันยังมา Facebook page กับซูเลียเดมีท่าบาร์เลยก็เลยฉลาดสิบาบีข้ามมาไหนตีโลบาอายุเสียตัวอะไรเปลี่ยวบาร์เชียวเลยมาเท่าไหนบาร์อู้เลยดูเลยมาไข่มาอู้เสียเชียวตัวอะไรตัดเช็ดตัดเช็ดตัดเช็ดตรงนี้บาร์เลยเอ้ยแบบฉลาดบาร์เลยมีท่าบาร์เสียกันเนี่ยสิมาเจอกันเลยที่อุณหภูมิเยี่ยมหูนอกจากเลยลักษณะที่เปลี่ยวบาร์เลยนะไอ้รอกูน้องว่าแบบเช็คได้เลยมือน้องว่าแบบเช็คได้เลยทารีโอจันโอรุเปลี่ยนสั้นสิบหูลูบาร์เลยนะเสียวมาเปลี่ยนดีวุสุยงคลีเสียวนี่เปลี่ยนตาบุลกูตาจะการอลิจิงงานไม่พี่ป่าเลยนะเราจะนอรอจำปีจะนารอคลีเซียงเวนลิจิงงานเซียงเวนเซียมาเรียวพี่ตานะกูตามผู้ขันยูบาลูเบ้นะจะนอจำปีจะมาเลยโอเคบาสิอาคิมะนอกจากมีคนเล็กที่คุณเล่นมีพี่อาซิสสุดท้ายสุดเลยก่อนนี้มีท่าบ้าแต่มีเรื่องนั่นล่าสิบาบีเลยมวยอาบ้ากองตีลีบ้าเลยสามมวยเราจะกองไปเปล่าเลยต
30 cm ပဲရှိပါတယ်အခုနလပြီးတော့32.5 cm ရှိပါတယ်အဲ့ဒါဘယ်လိုဆက်လုပ်အောင်လဲဆိုတာလေးလဲအကျံပေးပါဦးဆရာကြီးတဲ့ခေါင်းသေးတယ်ဆိုတာနှစ်ပိုင်းရှိပါတယ်တခုကအုံနှောက်သေးလို့ခေါင်းသေးတာဖြစ်နိုင်တယ်နောက်တခုကတော့အုံနှောက်ကကြီးကျင်ပေမဲ့အုံနှောက်ကိုကာထားတဲ့ရိုးတွေဥကွန်ရိုးတွေဆက်သွားလို့ခေါင်းသေးတာလည်းဖြစ်နိုင်တယ်အဲ့တော့ဘာကြောင့်ခေါင်းသေးတယ်လဲဆိုတာကိုကျွန်တော်တို့ကစမ
ောင်းဖြစ်ပြီးတော့ယောဂပိုးတွေဝင်မယ်ဆိုဥပမာကြိုက်တိုးလို့ပိုးမျိုးတွေနော်ဇီကာလို့ပိုးမျိုးတွေနောက်တချို့ virus တွေဒါတွေကြောင့်ခေါင်းသေးတတ်ပါတယ်မွေးတဲ့အချိန်မှာအကြီးအကျယ်ပြဿနာရှိလို့လည်းခေါင်းသေးတတ်တယ်နော်ကလေးရဲ့ဗီဇကြောင့်လည်းခေါင်းသေးတတ်တယ်နော်အဲ့တော့ကျွန်တော်ခုနကပြောသလိုအုံနှောက်သေးလို့ခေါင်းသေးရင်ကျွန်တော်တို့ဘာမှလုပ်ဆရာမလိုပေမဲ့အုံနှောက်ကကြီးကျင်ပြီးတော့ဥက္ကွန်ရိုးတွေဆက်သွားလို့ခေါင်းသေးတယ်ဆိုရင်တော့အဲ့ဒီဥက္ကွန်ရိုးတွေကိုဟပေးဖို့လိုပါတယ်အဲ့တော့ခြုံပြောမယ်ဆိုရင်ဆရာအနေနဲ့ပြတ်တိုင်မယ်စမ်းသပ်ဖို့လိုပါတယ်လို့ပဲကျွန်တော်အကြံပေးချင်ပါတယ်ဟုတ်ကဲ့ပါဆရာခင်ဗျခုလိုပြေးကြားပြီးရတော့လေဆရာကြီးဒီလိုအများကြီးတင်ပါတယ်နောက်ထပ်အပိုင်းအနေနဲ့ကျွန်တော်အစာအာဟာရအနေနဲ့မေမေဖေဖေလို့မေးထားတဲ့ဟိုဟာလေးကိုမေးပြပါတယ်ခင်ဗျဆိုတော့မေမေဖေဖေလို့ကလည်းတသမီးတို့အစာကျွေးရခက်တယ်ဟိုအစာမစားဘူးအစာကြီးများတယ်ပိန်တယ်ကလေးတွေအကောင်လေးသေးတယ်ပေါ့နော်အဲ့လိုလေးတော်တော်လေး concern ဖြစ်တာလေးတွေ့ရပါတယ်ဆရာကြီးအဲ့ဒါနဲ့ပတ်သက်ပြီးတော့အစာအာဟာရနဲ့ပတ်သက်ပြီးတော့လည်းဆရာကြီးအကြံပေးဖြေကြားပေးပါဦးခင်ဗျဟုတ်ကဲ့ပါအဲ့တော့ဒီအစာအာဟာရနဲ့ပတ်သက်ပြီးမေးထားတဲ့မေးခွန်းတွေကိုပြန်ကြည့်ရင်နော်ကျွန်တော်ဒီမှာဖတ်ကြည့်တာမေးတန်တာအောင်နော်နောက်တစ်ခုကမေးနိုင်ဝင်းမေဝင်းနော်ကိုစံအဝင်းနန်းသူစားနွယ်လီလာအေးအိတ်ချစ်သူရဲသူဇက်အမ်အနာကက်ကျေပွင့်လေးဟေမန်ဆောင်စန်းသူနန်းထွေးငယ်ပူပူချစ်ဇက်အမ်ဆိုပြီးတော့အကောင့်ပန်ရှင်တွေရှိပါတယ်သူတို့ကလေးတွေနဲ့ပတ်သက်ပြီးမေးထားတဲ့မေးခွန်းတွေပါအားလုံးစုကြည့်ရင်တော့ပုံချိန်မတက်လို့မစားလို့အားစေးတိုက်ခြင်းလို့ညံကောင်းခြင်းလို့ထွားခြင်းလို့အရက်ရှည်ခြင်းလို့နော်အစသည်ဖြစ်ပေါ့နော်ပိန်လို့မဝါလို့အဲ့ဒါမျိုးတွေများပါတယ်အဲ့တော့စုပြောမယ်ဆိုရင်ကလေးတွေမှာဒီစားတော့နဲ့ပတ်သက်ပြီးတော့ခုနကပြောတဲ့ complaint တွေပေါ့နော်အာကုကလေးကမစားဘူးမထွားဘူးမဝါဘူးနော်စသည်ဖြင့်အဆိုးရိမ်မှုတွေများပါတယ်နော်ဒါမဲ့အများစုဟာတကယ်တော့ပြန်ကြည့်ရင်ပုံမှန်ပါပဲနော်ကိုကသာဆိုးရိမ်နေတာနောက်ဆုံးကြတော့လေကလေးအားလုံးပုံမှန်ပါပဲအဲ့တော့ကလေးတွေဘာလို့နော်ကိုစားစီစီချင်းတလောက်မစားတာလဲကိုထွားစီချင်းတလောက်မထွားတာလဲဆိုတာပြန်ကြည့်မယ်ဆိုရင်အကြောင်းမျိုးရှိပါတယ်နံပါတ်1ကတော့သူ့တဘာဝအရာသူ့ဘာသူပြန်ထိန်တဲ့သဘောပါဆိုဥမာပြောမယ်ဆိုရင်တနှစ်မတိုင်ခင်ကလေးတွေဟာတဘာဝကြီးထွားမှုမြန်တဲ့အတွက်နော်လို့ဆိုတာပဲဖြစ်ဖြစ်အစာစားတာပဲဖြစ်ဖြစ်အတိုင်းအတာတစ်ခုထိများတယ်တနှစ်ကျော်သွားပြီဆိုရင်ကလေးတစ်ယောက်ရဲ့ပုံမှန်ကြီးထွားမှုကလျော့သွားတယ်ပုံမှန်လိုအပ်ချက်ကလျော့သွားတယ်ဒါကြောင့်ပုံမှန်စားသုံးမှုကအရင်ထက်လျော့သွားတယ်ဒါမျိုးတွေလည်းရှိတတ်တယ်တချို့ကြတော့လေ6လတနှစ်မှာအတင်းစားအတင်းဆို့ပြီးတော့အရန်ဝနေတဲ့ကလေးတွေဟာရှင်ကြည့်ရင်နောက်ပိုင်းမှာနည်းနည်းပြန်လျော့သွားတတ်တယ်ပုံချင်းအရင်တအားတက်ပြီးတော့နောက်ပိုင်းပုံချင်းတက်တာနေသွားတတ်တယ်။ဆိုတော့ဒါတွေကပုံမှန်ပဲဒါကိုသိစိုးရင်စရာမရှိပါဘူး။နော်။နောက်ကျန်တဲ့အချက်တွေကတော့ဥပမာနောက်တစ်ချို့ကလေးတွေကခုနကကျွန်တော်ရှေ့မှာပြောခဲ့သလိုမျိုးပဲနော် screen time တွေများတယ်ဆိုရင်ဒါမှမဟုတ်စိုးရင်မှုတွေများတယ်။နော်စာတွေများတယ်ဒါဆိုရင်တစ်ဖက်မှာအစားအသောက်ရော့တာမျိုးတွေလည်းရှိတတ်တယ်။နော်နောက်တစ်ခုကတော့တအားဝင်းချုပ်သလားဝင်းချုပ်တယ်ဆိုရင်နော်အစားအသောက်ရော့တတ်တယ်။လှုပ်ရှားမှုအရန်နေရင်လည်းအစာတောက်ရော့တတ်တယ်တန်ကောင်းနေရှိရင်လည်းအစာတောက်ရော့တတ်တယ်နော်ဒါတွေကတော့နည်းနည်းပြန်ပြီးတော့စမ်းစစ်ရမယ့်အချက်တွေဖြစ်ပါတယ်ဒါပေမဲ့အများစုကတော့ဟိုယောဂမရှိဘဲနဲ့အစာတောက်ရော့တာဖြစ်ပါတယ်အဲ့လိုမျိုးဖဲနဲ့တစ်ဖက်မှာအစာတောက်လည်းရော့တယ်ပိန်လည်းပိန်တယ်တခြားလက္ခဏာတွေပါရှိနေတယ်ဆိုရင်တော့ဆရာဝန်တွေပြတဲ့တယ်ဆိုတော့အဲ့ဒီမျိုးတွေကဥပမာရက်ရှည်ဖျားမယ်ချောင်းဆိုးမယ်နော်အကျိတ်တွေထွက်မယ်မိသားစုထဲမှာတေချာပေါက်ဒီ TB ယောဂပေါ့နော်အဆိုယောဂါဖြစ်တဲ့သူတွေရှိမယ်ဒီလိုလက္ခဏာတွေနဲ့တွဲရင်တော့နော်ဒီလိုကလေးမျိုးတွေကိုဆရာအနေနဲ့ပြတ်တာတိုင်မယ်ယောဂါရှာတက်ပါအဲ့တော့အရေးကြီးတဲ့အချက်ကိုပြန်ပြောမယ်ဆိုရင်နံပါတ်1ကဘလောက်ပဲအစားအသောက်ရော့ရော့ကိုကလေးရဲ့ပေါင်ချိန်ဟာမတက်ရင်ဒီပစီမကျဖို့အရေးကြီးတယ်အဲ့တော့ပေါင်ချိန်မကျရင်ဆိုရင်ဆရာမရှိဘူးနောက်နံပါတ်2ကတော့တခြားလက္ခဏာတွေမရှိဘူးဆိုရင်တခြားယောဂါလက္ခဏာတွေမရှိဘူးဆိုရင်ဆိုရင်ဆရာမရှိဘူးအဲ့ဒီကလေးတွေကိုကျွန်တော်စုပြီးအကြံပေးချင်တာကတော့ကျွန်တော်တို့ဒီကျွန်တော်အနေနဲ့ဒီအာဟာရပညာရှင်မဟုတ်တဲ့အတွက်အသေးစိတ်တော့လမ်းမညွှန်နိုင်ဘူးသို့တော့အားလုံးခြုံပြီးပြောမယ်ဆိုရင်ကလေးတယောက်ကိုအစာကောင်းကောင်းစားစီဖို့အတွက်เนาะကျွန်တော်တို့
aspect မျိုးစုံကနေပြီးတော့เนาะဒီ best ဆုံးကနေကျွန်တော်ကြည့်ဖို့လိုပါတယ်အဲ့တော့ပထမဆုံးကဘာလဲဆိုတော့အစားတောက်ကျွေးတဲ့သူပေါ့နော်မိဘပဲဖြစ်ဖြစ်နော်ဒါမှမဟုတ်အိမ်ကလူကြီးတယောက်ယောက်ပဲဖြစ်ဖြစ်အစားတောက်ကျွေးတဲ့သူဒီစိတ်ရှည်ဖို့လိုတယ်ကလေးကိုမစူဖို့လိုတယ်အစာအာဟာရနဲ့ပတ်သက်တဲ့ဒီဘဟုတုတ္တပြည့်စုံဖို့လိုပါတယ်နောက်တစ်ခုကတော့အစာကျွေးတဲ့အစာတောက်နော်ကျွေးတဲ့အစာတောက်ဟာလက်ဆက်ရမယ်တန့်ရှင်းရမယ်နော်ကလေးကြိုက်တာတချို့လဲပါရမယ်အာဟာရဖြစ်တာလဲပါရမယ်ဒါအရေးကြီးတယ်နော်ကလေးကြိုက်တာဆိုတဲ့နေရာမှာကလေးကအာထမင်းဟင်းမကြိုက်ဘဲနဲ့တေးစာတွေပူကြိုက်တယ်ဆိုရင်လေတေးစာကိုအဟာရဖြစ်တဲ့တေးစာရှိအောင်ဖြစ်အောင်လုပ်လို့ရတယ်နော်နို့တောက်စေခြင်းနဲ့ကလေးကနို့မတောက်ဘူးဆိုရင်လေနို့ကိုပဲတခြားနီးနဲ့နော်ဥမာနို့ဆန်ပြုတ်လိုမျိုးလေးတွေတင်းကျင်လိုမျိုးတွေဒါမျိုးတွေနဲ့တိုက်လို့ရတယ်နော်ဒါကအစားတောက်နဲ့ပတ်သက်လို့နောက်တစ်ခုကတော့အစားတောက်ကျွေးတဲ့နေရာပေါ့နော်အစားတောက်ကျွေးတဲ့နေရာဟာလေကလေးအတွက်เนาะตายาပြောရှင်မယ်ဖြစ်တဲ့နေရာဖြစ်ဖို့လိုတယ်လို့เนาะအာယုံများတဲ့နေရာမဟုတ်ဖို့လဲလိုတယ်เนาะဆိုတော့အာယုံတိတ်ပြန့်နေတဲ့ဆိုရင်သူကတိတ်အစာကိုအာယုံမရောက်တော့ဘူးဖြစ်တတ်တယ်เนาะဒီနေရာမှာတချို့ရှိတယ်ဖုန်းတွေပြပြီးကြွေးတာလို့ပါလို့ဒါမျိုးတွေပေါ့เนาะဆိုတော့အဲ့ဒါကျတော့ကျွန်တော်တို့ကတော့တိတ်အာမပေးဘူးเนาะ screen time များရင်တခြားပြဿနာတွေတွဲလာတတ်တယ်เนาะအဲနောက်တစ်ခုကတော့အဲ့တော့ဖုန်းပြမဲ့အစားတခြားရုပ်ကလေးတွေပုံလေးတွေနော်ပုံစောက်ကလေးတွေဒါလေးတွေပြပြီးကျွေးတာအဆင်ပြေပြတ်တယ်နော်ဒါကတော့အစားတောက်ကျွေးတဲ့နေရာပေါ့နော်နောက်တစ်ခုကတော့အစားတောက်ကျွေးတဲ့အချိန်ပေါ့နော်တတ်တတ်မမှန်ဖြစ်ဖို့လိုတယ်နော်အာမနက်စာနေ့လယ်စာညနေစာအချိန်လေးတွေရှိဖို့လိုတယ်လို့နော်ဒါနေ့လယ်စာလို့ညနေစာလို့တကယ် heavy meal တွေမကျွေးခင်မှာနော်တေးစာတွေကတ်ကျွေးရင်လည်းနည်းနည်းပြဿနာရှိတတ်တယ်နော်အဲ့တော့အခုကျွန်တော်ပြောခဲ့တဲ့နော်ဘယ်သူကျွေးသလဲဘာကျွေးသလဲဘယ်နေရာမှာကျွေးသလဲနော်ဒါတွေအရေးကြီးတယ်။နောက်ကျွေးပုံကျွေးနည်းကလည်းအတင်း force လုပ်ပြီးတော့နော်အတင်းစားကိုစားရမယ်ဆိုတဲ့ပုံစံမျိုးမကျွေးဘဲနဲ့နော်ကလေးနဲ့ကိုနဲ့ကြားထဲမှာအပေးယူမျှပြီးတော့ဥမာသူကြိုက်တာတစ်ခုကျွေးမယ်နော်ဒါပေမဲ့သူမကြိုက်ပေမဲ့အာဟာရဖြစ်တာတစ်ခုပေးစားစီတာမျိုးလေးတွေနော်ဒီလိုနီးလန်းလေးတွေဟိုနော်ပြုလုပ်တင်တယ်။အဲ့ဒါတွေကတော့ဒီအစားတောက်စားဖို့အတွက်နော်မိဘဘက်ကလိုက်နာတင်တဲ့အချက်တွေပါမချုံပြောမယ်ဆိုရင်တော့ကျွန်တော်ရှေ့မှာပြောခဲ့တဲ့အရေးကြီးတဲ့နှစ်ခုပုံရင်ကြတာမရှိဘူးတခြားလက္ခဏာတွေပြဿနာမရှိဘူးဆိုရင်စိုးရင်စရာမရှိဘူးနော်နောက်အားစေးကိစ္စကျွန်တော်တို့ကအားစေးတွေကိုတိုက်ပါတယ်နော်ဒါပေမဲ့အားစေးတိုက်တဲ့ရည်ရွယ်ချက်တည်ဖြည့်ပေးဖို့နော်လိုအပ်ချက်ကိုဖြည့်ပေးလို့ဖြည့်ပေးဖို့တိုက်တာဖြစ်ပါတယ်ညံကောင်းအောင်နော်စားအောင်ဝအောင်ထွားအောင်ဆိုတဲ့ရည်ရွယ်ချက်မဟုတ်ပါဘူးနော်အဲ့တော့လိုအပ်ချက်ကိုဖြည့်ပေးတဲ့အားစေးတွေကိုပဲကျွန်တော်တို့တိုက်တာဖြစ်တဲ့အတွက်ဒီဘာရင်းနေနဲ့တိုက်မယ်ဆိုရင်တိုက်လို့ရတယ်နော်အားစေးအရေးပဲဖြစ်ဖြစ်အခဲပဲဖြစ်ဖြစ်နော်သူ့အသက်ရွယ်နဲ့တတ်မှတ်တဲ့ပမာဏအတိုင်းနော်တိုက်လို့ရပါတယ်လို့နော်ကျွန်တော်မေးခွန်းအားလုံးအစုပြီးဖြေချင်ပါတယ်ဟုတ်ကဲ့ဆရာကြီးခုလိုဖြေချပေးအတွက်ကျေးဇူးအများကြီးတင်ပါတယ်ခင်ဗျာကျွန်တော်နောက်ထပ်မေးခွန်းတွေကတော့ဟိုဗန်နီစင်တင်တင်သိန်းလာရစ်ကဗျာသူတို့ကတော့ချွဲချောင်းဆိုးချွဲချက်တဲ့ဟာကိစ္စနဲ့ပတ်သက်ပြီးမေးထားတာလေးရှိပါတယ်ဆရာအေးချောင်းဆိုးကြောကြောတဲ့ပြဿနာလေးရင်းနဲ့ဆရာကြီးအနေနဲ့အကြံဉာဏ်လေးနဲ့ပေးထားပါပါလို့အတိုင်းခံပါခင်ဗျာဟုတ်ကဲ့ပါအဲ့တော့ကလေးတွေမှာအများစုနော်ချောင်းဆိုးချွဲချက်နှာခေါင်းပိတ်နှာစီးဆိုတဲ့ကိစ္စတွေအများများပါတယ်အားလုံးနှိပါးဟာဗိုင်းရပ်စ်ပိုးတွေကြောင့်ဖြစ်တဲ့အတွက်ခဏပဲဖြစ်ပြီးတော့သူ့ဘက်သူတက်တာတော့အများပါတယ်နော်ဟိုတကယ်တော့ချောင်းဆိုးပျောက်ဆေးတောင်တိတ်မလို့ဘူးဗိုင်းရပ်စ်တွေကြောင့်ဖြစ်တဲ့အတွက်ပိုးသက်ဆေးလည်းတိတ်ပြီးမလို့ပါဘူးနော်အဲ့တော့ကျွန်တော်တို့ကတော့အတိတ်ကဘာကိုကြည့်လဲဆိုရင်ဒီချောင်းဆိုးချွဲချက်ဖြစ်နေတာဟာကလေးရဲ့အိတ်အစာအစော့ထိကြိုက်တယ်လားပေါ့နော်အဲ့လောက်ထိကြိုက်တယ်ဆိုရင်တော့ကျွန်တော်တို့ကချောင်းဆိုးပျောက်ဆေးဆိုပြီးတော့ကျွန်တော်တို့ဆေးတွေကိုသုံးပါတယ်အဲ့လိုမှမဟုတ်ရင်ကျွန်တော်တို့အထူးထွေပေးစရာမလိုပါဘူးအဲ့တော့ဒီနေရာမှာနောက်တစ်ခုထပ်ပြောချင်တာကချောင်းဆိုးပျောက်ဆေးတိုင်းကိုချောင်းဆိုးလို့ဆိုပြီးတသမတ်တည်းသဘောထားပြီးမတောက်တင်ပါဘူးနော်ချောင်းဆိုးတဲ့အကြောင်းရင်းတွေကိုပြန်ကြည့်ရင်တချို့ကနှာစီးလို့နှာရည်ကျလို့နော်နှာရည်ကရှေ့ကိုမကျဘဲနဲ့နောက်ပြန်ကျလို့နော်အလယ်ကြီးလို့ခေါ်တဲ့ဓာတ်မတည့်လို့ချောင်းဆိုးတာတွေရှိတတ်တယ်။ဒါဆိုရင်အဲ့ဒီအချိန်မှာတောက်ရမယ့်ချောင်းဆိုးပျောက်ဆေးတည်ဒီနှာစီးသက်တာအလာဂျီသက်တာတဲ့နော်ကျွန်တော် anti histamine လို့ခေါ်တဲ့ citrine လို့ loratadine လို့ပါတဲ့ချောင်းဆိုးပျောက်ဆေးမျိုးဖြစ်တတ်တယ်။နော်တချို့ကြတော့ချွဲသလိပ်တွေများလို့ချောင်းဆိုးတာရှိတတ်တယ်။ဒါဆိုရင်တောက်မယ့်ချောင်းဆိုးပျောက်ဆေးတည်ချွဲသလိပ်ပျော်စေသောဆေးပါတဲ့ချောင်းဆိုးပျောက်ဆေးဖြစ်တတ်တယ်။တချို့ကြတော့ရင်ချက်ပန်းတာလိုမျိုးဖြစ်လို့ချောင်းဆိုးတာရှိတယ်။ဒါမျိုးကတော့ငကြက်နဲ့နားထောင်ကြည့်မှရတယ်။ဒါဆိုရင်ဒါအတွက်တောက်မဲ့ချောင်းဆိုးပျောက်ဆေးတည်ဒီရင်ချက်ပန်းတာကိုတက်တာစေမဲ့နော်ဘရွန်ကိုဒိုင်လေတာလို့ခေါ်တဲ့ဆေးမျိုးပါတဲ့နော်ချောင်းဆိုးပျောက်ဆေးတောက်ဆေးရှူဆေးဖြစ်တဲ့
จะช่วยจารอช่างชอบจีเวสูนี่อะไรมีอะไรนะถ้าส่วนเนาะไอ้ต้องมีช่างสูบเจ้าสีดีช่างสูอ๋อเนาะจะนึกว่าเราก็สับเปลือกเราเด็กนะแต่ส่วนไม่ตัวฟังลมอยู่ป่าเลยช่างสูบเจ้าสีไปพิจารณาเราช่วงเจ้าเมื่อส่วนช่างสูดังช่างสูบเจ้าสีตัดต่อมาเทตมีอะไรต่อเสียมาลูดลูช่างสูดังปุ๊ดสีต่อเสียมาลูบูช่างสูเลยมีสาวมูจีบีช่างสูเจ้าสีเฮียเลยดีเช่นมาจะนึกว่าเนี่ยในเจเน่สันต์น่าท่องพูดดียี่จีเลยสุราติเช่จะนึกพิจารณาน่าจะเช็คการอ่อ TB กี่สาบที่เดี๋ยวมาเดียวมีทารุนะช่องสูไดโน่ TB ไม่ครบผู้ทำให้ TB ชิดไดโน่ไดดัดกุฏิช่องสูเลยเสียเราไม่มาพิมารอทุกทีนับปัจจุบันช่องสไตซูนี่ยังจะนู้น TB อยู่เส้นซ่าเลยทำให้ดีคลีมาที่ช้า TB เล็กขนาดนี้เลยเสียหน่อยอุปมาเนาะเงี้ยเราว่าการกุศลมาทุกแก่ละป่าวเฉยมา TB ยกับพี่เดลูจีเสียละยี่สิบพี่ละซาตอบเจ็บไปเป็นลาระทารีเน่ด้วยยังเนาะทีวีตันยาสิทธิ์เนี่ยด้วยนะจันนรุคริสยาวนี่เนี่ยพิจารณาลูกจันนรุสุบีจันปีลูกอะไรโอเคภาษาคุณนะแล้วแต่ตลอดสายจันนรุมีจันนรุมีคนเลี้ยงเราตัวเองคลีนี่ยาเราชินเนปะโอ้ Facebook ของเราดอกกีทีวีเองดอกกีโมวีเองเนาะแต่ตาในยาลูกเราชินเนชินีบาบีในยาลูกเราเลยไอ้นาทียาวเนี่ยกิซาลีเนี่ยจะด้วยนี่ไปแล้วนักเขาอัตชูลูมัวเราสันติจะเข้ามาแต่แม้นักเขานาดียาจะเอาเนี่ยมีอยู่ด้วยอะไรเสียอีกเนี่ยไอ้เนี่ยปัตตาบีก็เลยตุลุโอ้ขวัญทว่ามันละแต่อันที่เชี่ยละสวาลีเลยเราสู้ยิงเดียวมีท่าลิชิบาเสียไอ้เนี่ยปัตตาบีก็เลยพิจารณาไปบ้างเนี่ยโอเคป่ะไอ้เนาะนักเขาเนี่ยที่เตะชูแรงจังสัสสันนี่ป่ะเนี่ยนะนักเขาที่เตะชูแรงจังเอวินบ๊อบพี่ป่ะไอ้เนาะโยกอะไรทบาวะดูนี่ทับป่ะไอ้เนาะมีอะไรตัวพี่อะไรมาพิจารณาอย่างเราเนาะจันนรุ allergic rhinitis ดูขอเลยที่ทำมาได้รูปเฉยๆที่นักข่าวจวนมีบ้านเนี่ยนาทีอย่างเนี่ยโยกอะไรเฉยๆแล้วสู้มายินเจ็บพี่เองปัญหาลูกขอดลูกสู้ยินเจ็บปัญหาลูกขอดลูกแต่ช่วงที่ allergic rhinitis กูเดินซาบีรอนักข่าวปัญหาลูกเราขอจับไปแล้วทำมือรีบเฉยๆยาวไปแล้วทารีตัวก็เราจะนรู้ว่าที่ allergic มันทำมาได้เราก้าวไปเลยซีมือรีต่อตรงไปก้าวไปลูกยาวไปแต่แม้จะนอนเช้ามาเจอกันลูกไปที่โยกอะไรนี่เนี่ยเราคลีทุกุรีเนี่ยพิจารณาได้ไหมสัมผัสปีมาไปนะไต่เต้กูเต้เนี่ยโยกอะไรพิจารณาด้วยจะนอนนี่เราเราที่อันนี้ที่ดันพิลุไม่ยากหรอกนะทำไมมูอาพิมพ์พิมพ์ไม่สวยเนี่ยทำไมเทราชิดละไม่เทราชองเต้เนี่ยอะไรด้วยกากวยเรซิมิวรีจะนอนรู้ความมันที่ลูกัสเข้าไปอะลูซิมิวรีหูยี่สิสวยตัวละมีสิจับไปเลยนะสรุปอะไรจะจบนะคลีเสียงเว้ยตัวมือนั่นก็เสียงนี่เนี่ยพิจารณาได้ไหมเท่าไหร่ครับเนี่ยโอเคภาษาคุณเนี่ยคุณรู้พี่พี่ตัวพี่จ้าไปเลยที่สุดยังไงถูกไหมแต่นอกจากมีกองลีเดียรอเคนดีดาเมาส์ซ็อกเมาส์ซ็อกคิดถูกูเป่าพิวเต็มเนี่ยสุดเลยฟิสบอลก็เนี่ยนี่มีท่าจะไปใช่ไหมตัวรอดีวันตัวกลีวันชกดันในปัตตาบีอ่ะจดด้วยเนี่ยอะไรฮาลีชิบายตัวชกกลีโซลูชันกูเอลเอาใจที่วันมาตัวอุ่นเนาะอันในปัตตาบีอ่ะเลยเสียอินเนี่ยจังยังลีปีจินาลีเลยพี่จ้าไปบอกเนี่ยโอเคน้องมาเลยเนี่ยเอาสิดีเลยเพื่อนชินนะแต่ลีสุดเลยชินนะแต่ลีนะทุ่มยาตัดสินสุดาทุเรศที่วิ่งชกเด็กกีฬาแบบมีท่าไปนะไอ้เราวิ่งชกเด็กสุดาเลยคลีดมาเราตัวเราจุยมีอะไรนะที่ลักษณะคู่วิบากเลยตัวเราสวยเนี่ยคู่เฉพาะไอ้เราปัตมาสงสารเบี้ยเจน่าก็เบี้ยเชียงมาวิ่งชกเด็กลุตั้มมาปีรอกู้มาเลยสุดกีฬานะไอ้เราจะนรู้ว่าเราวิ่งชกเด็กสุดาหน้าป้ายบ่แต่ป้ายเราปัญญาจัดขาตัวเลยสุดาจะนรู้จีบุลูเลยนอกจากว่าเราเว้นตัวอะไรเฉยมาที่เว้นหายังมาลุคลีดเวนาร์เลยนั่นติดคอมฟอร์ทเบิร์มมาพิบุบแต่ต้องแต่ตามสิบุนั่นส่งตัวไปอะไรที่พิลาร์เลยตามยูริบุส่วนอีนี่ทารีสิลาร์เลยส่วนนั้นจันโอรัวเว้นชกทากูจันโอรุนะกูตาเต็นเนนะเซนซาเต็นเนบุแล้วปัตมาสงกาที่คลีดไปแล้วเว้นชกจัดเลยเปลี่ยนจีเองนะคลีดก็เราเว้นชกทากูมุ่งเงินสารสับปีรอกูชกไหนนะมีอาสูฮะโยกามาคู่เพเน่โชว์ทำยาเลยแต่ช่วงว่ารอช้าช้าบ้าบ้าบ่โยกาลีจังโชว์ได้เด็ดบ่ไอ้รอวิ่งโชว์ได้จังเลยว่าเปลี่ยนจีเมื่อส่วนยังปัตมาสงเช็คการอคลีเดียวิ่งตัวจริงสิกูนะยาอีเทิงทายินเทิงทายินเนี่ยโชว์ได้เราเบื่อที่มาเทิงทายเลยส่วนยังมากระซ้ำแม่นิลูนะทำมวยเจ้ามาอินามตัวจริงลูกช้าอินมาอินามตัวจริงลูกนะสาดิพินนะไอ้รอทรัวมาตัวจริงเนี่ยด้วยโชว์ทายินเทิงทายินเนี่ยจารอที่เวเนียอุเรมาจาลาเรจายเวเนียมาลาเรมาลายทวยาเคลาเรจารอทวยาเคเปียโนตะคานาลาเรนารอนาราอูจ้าวลูเปียนบีมะตวาเปียนอูไอ้มา
อสูตันเดียร์เลยตัดสดาริจาววิ่งชกทำยาเลยน้าวิ่งชกเตะจังเลยเราเย่ต่อมเนี่ยเลยส่วนยังวิ่งชกเตะน้าทุกคนเราซาต่อมนะซาต่อมมาที่ไฟบอลลูกคนเลยมีนตัดเดียร์มาป่ายบ่นะตีนั้นมาซาบูตีเว้นมาซาบูนะมาทำไมซาอย่างเลยลูกเย่ไว้เนี่ยมาป่าวบ่นะสรซาต่อมพัฒนาสิลูนะคนก็พัฒนาลูกไฟบอลมีนตัดตีนั้นอันเนี่ยลูกวิ่งชกทำสิเลยน้าทุกคนเนยไทม์บ่นะเนยไทม์มากูเล่นลูกชาเนยลูกวิ่งชกเดือดลูแต่ช่วงทีวีชีมาเป็นไทม์บีร์นะเกมมีส่วนในเราถ้าส่วนเลยตัวลูกชามุเนรเอตัวชกท่าป่าเดือดลูตัวปัจจุบันเบลดูเทรนท่าลูนะชกท่ามีอะไรเลยป่าสุดท้ายแล้วที่คลีเอซาต่อพิมุเนยไทม์หมอมูดีบีร์นะท่าเรียกไลฟ์สไตล์บ่นะท่าเรียกวิ่งชกท่าเลยบ่สุดท้ายมีอะไรที่ซาต่อพิมุเนยไทม์นิวเปลี่ยนบีร์เปลี่ยนเส้นยาบาลเลยไอ้ทุกที่แล้วชาชาป้าป้าโยกาเรียกนะอุมาอุลันจาวเนสัยเนยโยกาเราจะช่วยไตรท์ฮอร์โมนเนลุพิเตยโยกาจะช่วยอุณหภูมิจอยโยกาเรียมาวิ่งชุดแบบไปถ้าส่วนเราดีโยกาเรียจะชาร์ลขนาดนี้ใช่ไหมเราอุลันจาวเนสัยเนยโยกาจะช่วยส่วนเลยมวยกินสาเรก้ามวยบีนั่นสักลีน่าอยู่ด้วยมาวิ่งมาตัวไปเนี่ยทดสอบช่วยได้ไม่รู้สิส่วนอุลันขนาดนี้ด้วยเนี่ยเนาะเนาะเสี่ยวนี่พี่บ้าอุลันมาโมเป็นเนี่ยใช่มาพิจารณาซาต้าพิมูเนทไทม์มูดีพิเตยส่วนเนาะคลีรีที่ไลฟ์สไตล์ดูคอเรเนาะตัวเนทไทม์ลีรีพิจารณาตีนแหมแหมจุ้ยนัดเมื่อสายยีชินยีเห็นลมอยู่นะแต่สัตย์ติดที่พ่อยีนัดอะไรเท่จุ้ยลูกชายชาลิจิมันนี่ลูกยีแหมแหมตกใครเราคลิปอยู่ปุ่มแม่อินดาลิจะผูอาบีนะจะนี่ติดเชิงตัวมึงน่ะเชิงละนะวันนี้ซอซอพิมพ์พิมพ์ไอ้ยาวินพิมพ์พิมพ์ซาซาบีพิมพ์พิมพ์ทำไมลูกเนี่ยมาเลยแต่อายฟูสมาลูกเนี่ยแต่อายมัจจอนเนี่ยแต่อายจริงจังมาลูกปะไอ้เราส่วนคลิปอยู่พิมพ์สั่งเจนได้ตัวพิลาบีปูสูดได้เราคลีอินาเจเจเฉยมาตู้ด้วยเตตองเตตาสิเดนเนาะอุมาอินาคงไทยเนี่ยส่วนใหญ่คลีชาวกาออกกับจามินเนี่ยลุ่นในเนี่ยส่วนใหญ่ตู้ด้วยจะมีอุปเชนเนาะส่วนคลีเตตองเตตาชิเมปุ่งจามิโอลีเนี่ยนะเราคลีอยู่เลยที่อินาปุ่งมันไทยเนี่ยด้วยวินทรัตามาทรัตาตาทาบเนาะตู้ตีมันพิวเดนเนี่ยสูบเบเดนเนาะที่เราจูซาร์เลยด้วยส่วนดามิโอลีเนี่ยพิวสูบเบเมสูยินนะจนเราที่เนี่ยที่วินชกเดียพิจารณาดีพิจารณาไม่ถูกต้องนะเราส่งลูกอะไรเองฉันเอาลูกสีไตรดูยาเลยเล็กจูโรสตูคอร์เรซิมิโอริชิเลยนะนั่นเองลีเยชิโร่ไตรยาเลยเช่นเช่นอานิตินลายมาลาเลยนะเนี่ยมีอาดูโชยันลูกอะไรเจนต์เจนต์เจนต์ไตรยาเลยอันนี้ยังไม่ชิบูเราลูกอะไรเล็กจูโรสตูมีไตรลูกยาบาเลยเราชงโจมเองส่วนเนาะวินชูเตคลีริมาตัวเย่ปองเจนตีมัจฉาเวเน่นะแต่ชาวอุนันยองลักษณะรีบามาไม่ชิบูส่วนเนาะส่วนเสียไม่ชิบาอุลูกเวจันเราสูบพิจิมาเลยโอเคว่าสิครับเนี่ยจนตะเลซะได้ดีตางกองบ่เนาะตางกองตกกองนี่เนี่ยปะทะไปแล้วมีท่าในมีกองนี้เลยจนพัดพะขึ้นมาเลยแล้วสมาร์ทกิทแฟนဖြစ်တဲ့ Mayberni Sky Sky ဆိုတဲ့အကောင့်အနှစ်ခုအနေနဲ့မီးထားတာပေါ့เนาะအဲသူတို့ရဲ့တမီးလေးကတော့3နှစ်အသားတွေငားတွေများများစားတဲ့ခါမှာတန်ကောင်တွေအရန်ထိုးလို့မနေနိုင်အောင်ပါပဲတဲ့နောက် Sky Sky ဆိုတဲ့အကောင့်ကလည်းတန်ချစီမတိုက်ရသေးပါဘူးတဲ့ဘယ်လိုတိုက်ရမလဲဈေးကန်းပြပြီးတိုက်ရမလားကိုယ့်အကူဝယ်တိုက်လို့ရပါလားဆိုပြီးတော့မီးထားလေးရှိပါတယ်အဲတန်ချစီနဲ့ပတ်သက်တဲ့အကြောင်းလေးလည်းဆရာကြီးအကြံဉာဏ်လေးပေးပါဦးခင်ဗျာအဲ့မြန်မာနိုင်ငံမှာနော်အထူးသဖြင့်နော်ဒီလိုနိုင်ငံတွေမှာကလေးတွေကိုကျွန်တော်တို့ပုံမှန်တန်ချလိရှိပါတယ်အကြမ်းမြင့်တော့အသက်2နှစ်ဆိုရင်ကျွန်တော်စပြီးတန်ချပါတယ်6လသို့မဟုတ်1နှစ်တခါတော့တန်ချတင်ပါတယ်ကလေးတယောက်ဒီအသက်2နှစ်ပြည့်ပြီဆိုရင်သူ့ကိုတန်ချတဲ့တန်ချဈေးဒီလူကြီးတယောက်မှာချတဲ့ဈေးတိုင်းပမာဏဈေးမျိုးစအတူတူပါပဲအဲ့အသုံးများတဲ့ဈေးတွေကတော့ Albendazole 400အားနဲ့ Mebendazole 500အားဖြစ်ပါတယ်နော်ဒါတွေကိုတစ်ချိန်တော့ရင်ပုံမှန်အားဖြင့်တန်ကြပါတယ်တန်ကြတယ်ဆိုတာနောက်နေ့ဝင်ထဲမှာတန်တွေ့ခြင်းမှာတွေ့မယ်နော်အဓိကကုတောင်အကြည့်ပြီကျန်တာကတော့တန်ရှိရင်ကြမယ်မရှိရင်မကြဘူးပေါ့နော်တခုပဲရှိတယ်တုတ်ပါကြစီခြင်းတော့ကျွန်တော်တို့ကတစ်ချိန်နဲ့မရဘူးနှစ်ချိန်တိုက်ရတယ်အဲ့တော့ပထမနေ့တစ်ချိန်တိုက်နှစ်ပတ်ကြာရင်နောက်တစ်ချိန်တိုက်ရတယ်ဒါကတော့တုတ်ပါကြတယ်ပေါ့အဲ့တော့တန်ချစည်းတွေကအကြမ်းင်းပြောရင်အဆိုးရင်စရာမရှိဘူးနော်သူတို့ရဲ့နောက်ဆက်တွဲ side effect လို့ခေါ်တဲ့အနေနဲ့နည်းတယ်ကျွန်တော်များသောအားဖြင့်အိတ်ခန့်ကြီးတိုက်တာများတယ်အစာနဲ့နီနီဝေဝေပြဿနာမရှိပါဘူးเนาะနှစ်နှစ်မတိုင်ခင်လည်းတိုက်လို့မရဘူးလားဆိုရပါတယ်ပုံမှန်ရဲ့တစ်ဝက်လောက်ကျွန်တော်တို့တိုက်လို့ရပါเนาะနောက်ရေးကြည့်တဲ့အချက်ကတော့တကူရေတန်ရှင်ရေအစာတော့တန်ရှင်ရေဒါတွေရေးကြည့်ပါတယ်เนาะဒါတွေဆိုရင်ဒီတန်ထတာပုံနဲပါလေခင်ဗျာเนาะဒါကျွန်တော်အားလုံးစုဖြည့်တာပါဟုတ်ကဲ့ပါခင်ဗျာကျွန်တော်တလက်စားတဲ့ဦးလာမြင့်ဆိုတဲ့ Facebook account နေမိထားလေးလည်းဖတ်ပြခြင်းပါတယ်အာဦးလာမြင့်အကောင့်ကမေးထားတော့ဝမ်ကိုက်ယောဂခံစားနေရတာတလကြော်ပါပြီတဲ့အထူးကုနဲ့လည်းပြပါတယ်သွေးဝမ်းနှလုံးစစ်တာအားလုံးကလည်းကောင်းတယ်
วันพูดด้วยบีเมะอันนั้นเนี่ยสิโยชาบีบาสุโยเสียยี่อาจารย์ยังลีดองทารีชิบาคุณเนี่ยอันนี้เราไปเรียนพิจารณาตัวเราคลีลาดูจีลาเราไม่เจอเนาะครับนอกจากเราเว้นไก่ถ้าตลาสิ่งต่อกงเก่าในสุราเลยสิ่งนอกมันอยู่บ่เนาะเว้นไก่ถ้าไม่ยังแต่คู่กูรอพี่ด้วยมาบ่เนาะแล้วจะนอนมีนานนักคู่ไหมสิ่งนอกมันยืดด้วยบ้ามาไม่ได้พี่เองพี่ไหมบ้ามาไม่เขียนบ้ามาลูกเสียมาลูกบุเขียนเว้นไก่ตลาส่วนเนาะดับลูมาจะนอนที่เมื่อวันนี้พี่รู้ไม่ยากหรอกนะถ้าจะเสียวันเปลี่ยนเปล่าว่ารู้ไหมจะนอนพี่จะมาโอเคป่ะเสียคิดว่านั่นมีอีชูสุดแล้วก็ไม่ทารีเลยชีบายเสียตัวเราซาเองบลูกาเวียมเลยตีเจมาเลยกระดุมปูปูป่าวจะเอาเงินเลยตีเจมาเลยปูปูป่าวจะเอาอมยมยูมาเบี้ยมาคุยชาคันในรูปอะไรเราคือว่าจะเอาตัวซีแล้วจะปูเงินเลยจะเอาบลูซับชิดาเลยส่วนเลยไม่ทาร์วาเลยเสียเราตัวซีรู้ว่าจะปูเงินลูชินเลยแต่อันเดียสุดยาที่เพื่อนละบลูซินจินนี่ทายมเลยส่วนเลยไม่ทาร์วาเลยเสียคิดว่าไม่ทาร์เลยไม่กูมีอะไรแต่คุณเอ็ดคุณติดสัสมุ่งมาชิวเจพีไอเลยตัวตัวรอดยามแม่กิสาแล้วนับติสายบลูกาเกียมาเลยบลูมากาเกียมาลูกตู้ตาบ่าวกาเกียปีดาณตอนนั้นเป็นช่วยปีดาไปกระนั้นปู่ปู่ป้าวอะไรเจ้าเย็นสุราตู้ตาบ่าวป่าวทายสิเลยกระนั้นแต่สีมะเก่าเย็นป่าวทายสิเลยไวรัสที่เวนลูป่าวทายสิเลยเวนโชลูป่าวทายสิเลยมีอาซัวอะไรไปพามาทูทรีจันโอรุกุตาเสียมาลูกแต่ในนาเรจเนี่ยส่วนน้อยจะโน้ตเลี้ยงอะไรรู้อะไรสิ่งเหล่านี้สิ่งเหล่านี้จะเอาไปลูกปูเหมือนเดิมเลยแต่บ่าวเหมือนเดิมทุกทีไม่คลีมาสิ่งตัวเรื่องเหล่านี้เนี่ยเหมือนตัวเรื่องเหล่านี้เนี่ยนี่นี่เลยด้วยนั่นที่มันเสียงอ่ะสิ่งเหล่านี้เนี่ยเปลี่ยนเป็นปูเหมือนนั่นสิ่งเหล่านี้อย่างเช่นเรื่องมาร์สิ่งเหล่านี้เจน่าเปิดท่าเมื่อยาบาซีเอนั่นซีพยองพิจารณาเรื่องด้วยสิ่งเหล่านี้เนี่ยปูเหมือนนั่นสิ่งเหล่านี้นั่นตาเรื่องสิ่งเหล่านี้เนี่ยปูเหมือนนั่นเนี่ยสิ่งเหล่านี้ปูเหมือนลูกแต่ส่วนใหญ่ตลาดส่วนเฉพาะมันผิดปูตัวโตปูที่ตัวเรียบเปลี่ยนตัวเองเปลี่ยนตลาดสิ่งขณะขณะเวลามีอะไรจะเกิดที่ไหนเนี่ยบริษัทเนี่ยในไทยยังไม่เลยส่วนเนาะทุกทีไม่รู้บุนะยี่แม่แม่โตผู้รู้เลยสิปูมันตัวใครบุรู้เลยทุกทีไม่คลีดีมานะสิตัว sorry เว้นตัวปีแต่สิ่งลูกเด็กใช่ไหมนะไอ้อีดีสิ่งเหล่านี้เนี่ยมองเห็นเอาเนี่ยตรีท้าบุรู้เลยท้าบีแม่แต่แกซีปูเวน่ามันมีส่วนเนาะเสียงวันพี่อาพี่เสียงวันแล้วหนุ่มจะอยู่บ้านรู้ไหมจะน้องพี่อาพี่จะมาโอเคเสียงจะสุดมีอะไรเต็มมาเลยตอนที่ไลฟ์เลี้ยมีคนนี้มาสุดโรชินเนี่ยตัวจีซีพีดีเนี่ยพัฒนาไปอยู่มีท่ามีคนนี้ได้ชิวอะไรเสียงที่ตุนยังสุดเลยก็ว่าเลยเรื่องงานในชีบีสายยันสาบีแบบเป็นเนี่ยทีวีซีเต่าทายเราเช่าล่าสารเต่าทายไปเสียงนี่แหละตัวไอ้กะเลียอาซีตัวปาปิยามเลยวะเนาะจีซีพีดีโอ้ยอกาชีกะเลียเลยบ้าเลยเราเสียงจีซีพีดีเนี่ยพัฒนาไปอยู่เลยโอ้คู่จีนเนี่ยบริษัทเดียวที่พี่ยานี่คุณยาบีบอกคุณเนี่ยปีนั้นเนี่ยจีซีสปีดีรอมาใส่บุปีนั้นเนี่ยทีวีรอใส่ไหนเนี่ยทำไมปีลูกขนาดทีวีซีขนาดเต่าเนี่ยอะไรสุดแล้วตีเป็นไม่ใช่บุทีวีซีชาวลาเต่าเป็นอะไรลงเล่าบีเนาะเพียบไปเลยจีซีสปีดีสุดละเอนไซม์ที่คุยตัวเก่าปะเนาะลูกคู่ 6 ฟอสเฟตดีไอดรอจันนี่สุดละโอ้จันนู้ตัวเก่าขอทาร่าตัวบาลีสโลปมันตัวนี้อุเรมาชีอะไรเอนไซม์ตะคุวิบารียาเปลี่ยนชีเรตุคลีมาจีซีสปีดีปาร์เรปาร์เรปาร์เรมันก็ปาร์รามบูมาปาร์รานะจีซีสปีดีสระปมันดูเรมาปายาเรทับไปแม่ไอ้คลีเรมาจีซีสปีดีมาปาวตัวมือจีซีสปีดีเนนี่เลยแล้วอารมณ์มาปาวตัวมือเนนี่เองที่ตัวนี้อุเรตีจะชูโตเตติโอขณะยิมชีเรด้วยตัวนี้อุเรก็เอทด้วยนะพอรู้เตติเลยส่วนจะชูปูหัวเราจะชูตัวสีวานเนี่ยซาต์ซาต์มาจะมีอยู่ไปเปียเปียเรามาจะนั่งรูตองจีเปียรูคนเลยฟอร์บินส์นะไอเปียจะมีอยู่เราไปอยู่ลูนะส่วนดารีวันลาลูจีซิสปีดีมาป่ายมาป่ายส่วนจีซิสปีดีแทบมาป่าลายตัวนี้อยู่ในกวัตไปกวัตเองเมื่อกินสักคลีตาวาเลยเราไปคลีอ่ะสีเมเร่ตาวาเลยตัวตัวอย่างเลยเออชงเจ้าเองจีซิสปีดีปารามโฮปูจีซิสปีดีชูเตเรโยกาปาลาราพิเตะถ้าหาอยากจารีริมาปูพิเตะนะมวยเรียกดีหามาปาราตัวมันเนราตีใจเองถ้าเสมนี่เนี่ยมาทูบูเนี่ยมาเบแต่เต่าเนี่ยมาเบแต่เต่าคนนั้นก็ชงเด่นนะชงว่าเลยนะทับไปแม่ปูร้อมาเจ้าเต็มบูนะสาต้องมาคนนั้นก็ตองจีเปียลเองจะน่ากุ้งเตเรอาซีกงเตเร่พาราซิตมอเตเร่นะกาเกซีกงทูลุยาเร่ทูทรีตีแตงย์
นะชาวบีโร่ยิ่งสิบปีเดียวติดปีจีอะไรชาเนี่ยมันลูบาบูลูเบจโน่นะเพี้ยจมาเลยโอเคภาษาอังกฤษที่สุดแม่จะมาเลยจนเราก้าวเส้นนี้เนี่ยจะรอที่กากุซีจะเอาเนี่ยปฏิบัติมีทารีเลชีภาษาอังกฤษโฟเฟซบุ๊กก็เอาเช็ดตัวเราต่อมาเว้นพิวเซนลงสุดเลยเฟซบุ๊กก็เอาหนีบีโร่ตัวเกลี่ยตัวกากุซีเนี่ยปฏิบัติมีทารีจะเอาเลชีภาษาอังกฤษเราเกลี่ยตัวเนี่ยปฏิบัติกากุซีเลยจะเอาเลชีภาษาอังกฤษกากุซีสุดาที่เราคลีอาลงด้วยนะโลโก้ลูบาร์เลยยามานี่เงี้ยมาทูปีนี่เลยกากุซีฮะกับมาทูปีนี่เลยกากุซีรีเนเซมีบาร์เลยนะลูวัตเตอร์กากุซีรีอู่แล้วก็ทูปีนี่บาร์เลยนะชิมพิองยิ่งกูเฉยมาเปลี่ยนปกติกับสิ่งนี้มากากุซีทูราเนที่สุยาที่ตันตระสิ่งนี้มากากุซีทูราที่มีอายุจุจิจุสิบาร์เลยแล้วก็เลยยาเลยส่งเลยยาเลยquality เลยก้าวมาเลยนะสุดท้ายจังกากุซีรีอาทูติมาเลยทีมาเมื่อทารามาตะคู่อ่ะเราบีโป้เนาะแล้วฉันรู้ว่ากูน่าไปมาบีโป้กากุซีโอมวยรู้ว่าตะขาทูน้องนั่นละลีลาชาวละตะขาต้องการทูอารมณ์ลีกาทูบีบีสุยน้องแท้ทูเสียมาลูรอบอ่ะแล้วแต่เจนว่างานเนี่ยทูเซนเนี่ยทูสุรเอกิสารีฉันรู้กูมาลูดอบอ่ะแต่คู่เบ้พี่มีบีโป้ชีเรสุยน้อถ้าเสียงนี้เนี่ยพิจารณาได้เนี่ยอารมณ์มาโมยเนาะลีกาทูบีบีโป้ดีแท้ทูเสียมาลูบ่าวนะแต่เราบีโป้เนี่ยพัฒนาไปเราเดียวกันมีท่าละงามิวส์กากุซีบาเล่ปะเนาะงามิวส์สุราบาเล่ส่วนใหญ่ตุเทมาบาเล่โยกางามิวกากุระป้องท่าละทำไมงามิวส์ลูกเจ้าไรตะคุณเนี่ยตะคุณมาดูคุณมาคุณสุราทูปีนี่เลยงามิวส์ตีส่งสู่เจ้าหน้ามีใครบีปูเนี่ยโอ้หนอกมีอย่างป้องท่าละพี่เด็กนะทำไมพี่มาทูเลยงามิวส์จ้ารอส่งสู่เจ้าหน้ามีใครปูลิโอเนี่ยอุณหภูมิอย่างบางปีเราบีมาเปล่านะไอ้เรางามิวส์สรุปย่อได้ตะคุณเนตคุกโกมันดีกว่าเลยส่วนใหญ่มาจูบูนะแต่เราเสียงนี้วูนะเบียร์ทูเรงามิวส์เลยสุดย่อปีเราเนาะในเช่นเช่นเล่นพี่อ๋อเลิกเต็มอะไรนะสกากุซีเนี่ยปัตเตปีชงย่อไม่ส่วนเนาะนะมีบาร์เรนเนี่ยสุยาสิยาอัลกายาเรกากุซีวูนะอัลกายาเราอยู่ปีเราเนาะเช่นมันทูเต็มอะไรรู้ไหมจังหวะเปลี่ยนพี่จะมาเลยนะโอเคภาษาอีกแล้วถ้ามีกองลีเลจันนี่มาที่ภาษาอีกเนี่ยแล้วถ้ามีกองลีอะไรดีกูมิวชุยเป่าเมย์แคนตีจีเมย์จีแล้วดีไลฟ์ซีซั่นมาเลยได้ยังมีท่าเลยมีซินสุดเลยกองลีเลยโอ้มีท่าเลยชิบะตุลว่าเราดีกลีกองชุยยันทวดเอกิสาลีวะเนาะตุลโอ้ยาไอรูชินเลยกองยันชุยทวดเออินจิตคุโรสุชุยนี่เอรุแล้วกลีกองชุยยันทวดโรซเมคนักนันยานามิโอลีแอมิโอลีมีท่าได้มีกองลีเลยใช่ป่ะครับเนี่ยไอ้กองชุยทวดกิสาลีเลยสิอ่ะพี่จะไปบอกครับเนี่ยกองชุยทวดคลีอะมะสุอ่ะปုံหน่ามาเว้ยเนาะอีบ่านี่จောက်ถาก็เนาะจาบุราရှင်ရှင်มั้ยคลีทีวีဖြင့်กองชุยทวดเปาะเนาะだแม้ทีวีဘက်ก็เปลี่ยนကြည့်ရင်กองชุยตะคู่เลยไม่ทွက်ป่าวเนาะกองชุยเนี่ยมากเว้ยเนี่ยกูฤปูเลยตะชาเย็ดสีพยาเลยด่าฤရှိเลยเปาะเนาะสอตะชาลักษณะฤด้วยบาเลยเออกองชุยตะคู่เลยทွက်ถาทีปုံหน่ามาบาลุกองชุยทวดเลยสุยชุยทวดเลยสุดาตะเกร้อที่ขณะกูมาရှိတယ်ဒီชุยทวดတဲ့ gland လေးတွေရှိတယ်အဲ့ဒါလေးတွေကနေခန္ဓာကိုယ်ရဲ့အပူချိန်ကိုထိညှိပေးခြင်းဖြစ်ပါတယ်နော်ชุยทวดခြင်းအပြင်ခန္ဓာကိုယ်ကအပူချိန်ကျသွားတာပေါ့နော်ဆိုတော့သူ့တဘာဝထွက်တာတွေရှိတယ်တချို့ဒီชุยทวดတဲ့ gland လေးတွေယာယီများနေတဲ့အတွက်ပူထွက်တာရှိတယ်နောက်အပူချိန်ပတ်ပတ်လည်မှာပေါ့နော်အခန်းတို့နော်ဒီအဝတ်အစားတို့ဒါတွေရဲ့အပူချိန်များနေတဲ့အတွက်နော်ဒီအပူချိန်ကိုနော်ထိညှိပေးတဲ့အနေနဲ့နော်ထွက်တာမျိုးတွေရှိတယ်။နောက်တစ်ခါတလေကြာရင်ဆေးတွေပေါ့နော်မိဘတွေကတစ်ခါလေးကြာရင်ဘာရမဟုတ်ဘူး။နော်နှာစီးလဲပါရာဆီတမောတိုက်ချောင်းဆိုးလဲပါရာဆီတမောတိုက်နော်သူသွားဆန်းလို့ပူတယ်ထင်လဲပါရာဆီတမောတိုက်ပါရာဆီမောတွေတိုက်တာများရင်လဲချွေးတွေထွက်တတ်တယ်။နော်အဲ့တော့ခြုံပြောရင်ချွေးထွက်တာဒီရောဂါမဟုတ်ဘူး။ခေါင်းထွက်ထွက်နောက်ဆီထွက်ထွက်တကူလုံးထွက်ထွက်ပြဿနာမဟုတ်ဘူး။နော်ဝေဘာဘာဝက်ပြီးနော်တိတ်ချွေးတွေဆွဲနစ်နေတယ်ဆိုရင်တော့လဲပြီးနော်တခြားလက္ခဏာတွေမရှိဘူးဆိုရင်ချွေးထွက်တာတကူတဲ့ဒီสวยเสียไม่ใช่ป่าวโหลเว้ยนะจนเปลี่ยนผิดขึ้นมาโอเคป่ะเสียครับเนี่ยรอบถัดมีเปมีท่าอะไรได้ရှိပါတယ်ဒါတော့ကလေးတွေမှာတော်တော်များဖြစ်နေတယ်ဟောပါเนาะနှကောင်းသွေးရှင်တဲ့ကိစ္စလေးပါเสียครับတော့EE ဆိုတဲ့ Facebook account နဲ့จอซันวินဆိုတဲ့ Facebook account တော့သူတို့တတားလေးမိမိတွေတော့10နှစ်နဲ့14နှစ်ပါပါเนาะနှကောင်းသွေးခဏရှင်တက်နေပါတယ်တဲ့သူကလည်းနှကောင်းလဲနိုင်နေပါတယ်တတိထားပြီးပြောနေပြီမဲ့လဲဟိုနှကောင်းသွေးရှင်တာမျိုးလည်းဆက်ဖြစ်နေပါတယ်ပေါ့เนาะ
แล้วพี่นักข่าวตัวเชียร์เนี่ยก็ปัตตาบีเยอะพอเราเช้ามาเลยพอเรามีโอกาสกินยูซ่ามันเลยสวัสดีอาจารย์เนี่ยพี่บอกเสียกินเนี่ยคลีดีมากนักข่าวตัวเชียร์เลยสิบาทเลยมีอาซูว่าโยกาบ่เบาเนาะแล้วฉันรู้ว่านักข่าวตัวเชียร์เนี่ยเช่นมามีแรงบ่าวเปลี่ยนจีเลยส่วนใหญ่ที่เช้ากานักข่าวตัวเรื่องมาเก็บไปเนี่ยที่เช้าเนี่ยก็แบบตัวทัดแล้วเนาะส่วนอุปมาแต่พงตัวทัดเองเนาะทำให้ยีบยาวมาอันนี้เสียงอยู่ไม่สวยเลยถ้าส่วนนั้นได้ยาตัวเนี่ยใส่เนี่ยโยกาอยู่พิจารณาน่ะตาส่วนเนาะเสียงเปียนะอารมณ์เป็นเนี่ยนักเขาตัวตะคุบเอ็ดชัดเจนส่วนเนาะนะมีอาสุหาโยกรรมหอบผู้นะมีอาตัวพิงกัดที่นักเขาตัวนายมาชีเดตัวจอยลี่นะปาลุปอกชัดทารุปาลุพิจารณาเนาะแล้วปาลุพิจารณาเลยส่วนเนี่ยจะเอาอินดูส่วนสิบไปนะตะคุบเอานักเขาขณะขณะกลอยย์ที่ตัวจอยลี่ปอกชัดเจนนะไวรัสที่เว้นเนี่ยนะน่าสิช่องสูบพิจารณาเช่นมาเช่นเด็ดอ่ะปูเอเอพียงเลยจ้ะน้อตัวช่วยตบาว่าปูยังปวดเลยเอยังเจ็บเลยแล้วปวดเลยเจ็บเลยเนี่ยจะยังปอกทรัพย์เลยสิเลยน้าจะขาดเลยกูไม่ติดมาตาไปเนี่ยนักเขาที่มีใครมีรู้นะนักเขาตัวเช่นเด็ดเว้นแต่อาช่วยเลยเว้นช่วยเราเนี่ยเนี่ยเนี่ยเพรสเชอร์จะลาเลยใช่ไหมนะที่นักเขาเรื่องเพรสเชอร์แบบจะไปรู้นะนักเขาตัวเช่นอะไรสิเด็ดส่วนยูยูจังยี่เนี่ยมีอาวะเลยตาเลี้ยวเปลี่ยนไปกิโยไซพุลูกไปนักเขาตัวช่วยเองพาลงมาเลยตาเลี้ยวยี่จีบไปนักข่าวด้วยเชียงรายเองคลีรีเจ้าเด็ดเลยสู้เองเด็ดเลยลีบารีเลยเจ้าเลยนะสอไอเช่นมาคลีรีมันเจ้าผู้นะตัวชมว่านะในติงอาเปียมเองนักกว่ารอตัวทว่าลาวิสุยเองคลีรีมันมาคลีทันคันท่านะตัวดูทันนายทันตัวมันลูจีปอมมาเต็มทันทันเปียคลีรีอู่กงดีนอกกูหลานมันเนี่ยเต็มบุเชี่ยวไงท่าเต็มเองนะนอกหลานนี่ไอตัวนี้ก็นอกเพ็ดที่นะอู่ละอู่นะแต่ชูหลานจังท่าอยู่เปลี่ยนเว้นเด็ดเลยเปลี่ยนตีเด็ดนะแล้วกองนี้อยู่ชิงไงท่าไงท่าพี่รอคลีเอ็ตเล่นในเว็บพี่พี่ดูจีเอ็ตเล่นในเว็บพี่พี่นาทีว่าเลยเซมินิลล์นะเพราะชาลีไปพิจารณาอย่างมีอาสุวะนักของตัวยัดตัวมาเลยเซมินิพี่ยังพี่รอนะเพราะชาลีจีแล้วก็พี่รอจีมีอาสุตัวเด็กตัวเลยแต่แกรู้ไอ้เช่นมาตัวมันเด็กดีนอกจากเซมินิทับพี่รอเนี่ยไปท่าเลยนะสุดท้ายยี่จีส่งพี่ไปเลยจันทร์อารอจันทร์ชีมาพิจารณาที่ชาตัวทวดเล็กน้อยเสียเนาะเสียงพี่บ้าลูกมาไม่เข้าเงี้ยเนาะเชิงใจตัวมาถูกเจาะตัวไปเลยโอเคว่าเสียกันนะนอกจากมีคนเลี้ยงสัตว์มีคนอยู่บ้านนะนั่นหมายอีสุดเลยก็ว่ามีทางรอมึงลาบ้าเสียไอ้เช่นเนี่ยก็เลี้ยงต้นนี้เนี่ยเสียลาบ้าผมยังชี้เลยขนาดทวดพี่ว่ามันเสียเลยนี่เย็นนี่ลูกพาลูกไปยามเลยสุราลีว่าจันทร์ต้องทำอะไรเสียกันนะทีแรกขนาดก็แต่ลิงก์ชาวลาอยู่คลีดีที่เราพิจารณาเลยนะแต่เมื่อต้นนี้เสียลาขนาดพิจารณาส่วนเนาะถ้าเลจิลูกคนเดิมเตะรามิวปูเวนามิวรามิวรีพิจารณาเลยนะยศิเลพิจารณาด้วยนะเสียงพิจารณาเลยยศิเสียงพิจารณาเลยนะลูกอัดเตะซียูเอเตมาเลยลูกไปจนเอาจำไปจำมาเลยโอเคภาษาอังกฤษนอกจากอัพสูเรฟเฟซบุ๊กก็ว่าไม่ท่าดีสิไปแต่มีอาชีพเนี่ยไปเลยพีเอ็มเอชีมาส่วนยังเจ้าตัวพี่โอนูชานี่ไปเลยสาเลยังยันนี่ไปเลยตู้ท่าเงี้ยจ้าเราพิจารณาเนี่ยเราตู้ว่าเงี้ยก็ได้พูดป้าสูบียาเลยพี่ว่าทาลิชิบาเนี่ยท่านเสียอีจังเนี่ยมีคนก็หน้าจังเลยบ่เนาะมีทาลิจังว่าจีจีสอจังเราตีจ้าเราไม่พี่ไหนเนาะพี่ไหนจีเรียเราตู้ตบ่าวเลยพี่ไหนเนี่ยนะเงี้ยเนี่ยเสียงพี่เราตู้คนไหนก็ขันซานียาเราเลยพี่ไหนเนี่ยตู้โมเงี้ยเนี่ยเสียงพี่เราลูจีเรียตู้นะเสียงพี่เราพี่เราลูขันซาลูนะโอท่าว่าสูลูนะไหนเสียงพี่เราลูทาลิเลยพี่ไหนมาเลยเนาะชงเจ้าไม่สวยเนาะจนเราลูกนะตามอยู่ว่าเราดีสิสันต์เสียบุลูบาลเองถ้าเป็นแม่เลยนะสามเนี่ยสุราเปล่าเนี่ยน่าเลยนะตีมสวยเองเจ้าเดี๋ยวสุราเปล่าจูดท่าเจ้าท่าเลยนะเชิงไหนพิจารณาไม่บุสวยเองนะตามอยู่ลีเดียเชิงพีเดมาเลยนะเชิงพีเดเนนะตู้ขันซานี่อะไรเชิงอยู่มานะตู้เนี่ยตีอาพีเดตพอมอยู่ดีลูกเด่นเลยนะเราเงี้ยเนี่ยตีมเชิงแม่เนี่ยนะตู้จะไปนะตีแต่นะจันโอรุคนเราคอนสตรัคทีฟพิจารณาปะนะโพซิทีฟแอสเปกันนี่พี่รอนะก้าวเนี่ยแปกันนี่พี่รอนะอาบีไตโตนะตีมาพิวนะดาลีรีเนี่ยลูกเต็นเนี่ยนะอะไรมาไม่ยาวตีสูเรสูเอโนจันโอรุที่คลีสิปิญญาเชิงคนเราปะนะใช้ไซโคโลจิสต์คนเลยจันโอยังกูนี่อันยูริมันสิบาร์เลยนะตัวเนี่ยไตมีพิจารณานะจันยังอยู่เต็มมาเลยด้วยพิจารณาโอเคภาษาอังกฤษนอกจากผิวเลี้ยวเลยก็ว่าไม่ทาเลยอะเราเสียเช่นเนี่ยตมีเลี้ยนูบุสอะไรสีตัวตัวนี้รู้ป่ะอะไรเราตัวเกลี้ยสีตัวตัวอะไร
ท่านเป็นประเดี๋ยวอายุมันน่าสุดเราตัวสู้ยิ่งลุ่มมีท่าอะไรชีบ้างเนี่ยนู้สู้มีอะไรสีตัวมีอะไรมาเป็นนะถ้าพิจารณาไม่ใช่บุแต่ชาเล็กขนาดไม่ใช่บ้างมาพิจารณาไม่ใช่นะแต่ชาเล็กขนาดสุดเราที่คลิมีว่าปองเจียมจ้าเต็มนะปองเจียมจ้าเราเลยส่วนนั้นเสียงพิจารณาปองเจียมจ้าเนาะพิจารณาไม่ใช่บ้างเนี่ยโอเคไหมท็อกกิ้งตอนนี้สุดเราเข้ามาเราเมื่อลาวาเซียตาจีก็กูมาไม่หนีเลยทุนนี่ไปเนี่ยพับเพื่อเราเลยตีเจมายมีมีท่าไปเสียบ้ามาพิจารณาตัวตบาวะนะไอ้แม่เนี่ยยับไปลาวายเจมายุติยจีตุยทรัพย์นะถ้าพิจารณาเนาะจะมีบ้านะลูกมาไม่เข้าเนาะบ้ามาไม่เข้าโอเคมาเสียงเรากูแต่สุดแล้วก็เราเคลียร์ลิ้นในบ้านเลยตัวนี้อ่ะปูซาบิโอเป้กูเนี่ยแต่พออัดตัวเองที่โอเป้กูน่ามาเลยเป้แต่อยู่ในมันเราปีแต่มาแต่เลยสกัดอยู่ในเต็มนี่ลูกสิ่งพิมพ์พิจารณาเราลูกจะไปเนี่ยนับไปบ่เนาะตัวเป้ได้ไปสกัดที่ถ้าได้ไปบ่เนาะตัวเป้เลยกินซาร์เราที่ต้องเลี้ยงงานเนี่ยอยู่ในเรื่องเราเป้ได้ได้ไปเนาะทุกทีกรณ์จะมาอีตันชีเนาะในในเรื่องพิจารณาชีวิตส่วนบ่เนาะสรเอาจนเราตั้วเสียงหมดได้ด้วยที่สิจนเราไม่พิจารณาทำไมยูยูไปพิจารณาส่วนเนาะตันชีกิวไซปะเนาะซาซาบีไรน์ปลูกเชียงไคมาเนาะตอนนี้เนี่ยจริงตัวไต่ไคมาเนาะที่จ่าเรามาที่ตัวเป็ดอะไรนาอะไรอ่ะคลีด้วยยันนาอะไรเจเน่ตู้เย่เอซาวที่ไก่เด็ดที่พิจารณาส่วนเนาะตั้วเสียงพิจารณาสกัดที่ตากาที่ต้องเลี้ยงงานเนี่ยอยู่ในมาที่ทำยาบาลนะบาลูที่เลือดพิจารณาตู้เย่สิ่งเทียมมาพิจารณาสิ่งเนี่ยตู้ภาษาก็ไล่พิจารณาเนี่ยถ้าหาสัตว์ดำมาพิจารณาสิ่งก็มีอะไรสิ่งก็มีอะไรพิจารณามีอะไรไอ้เช่นมาสกัดที่เด็ดส่วนไล่ได้เราปวงเช่นมาสกัดที่เด็ดตู้สิ่งนะเราสตรีสมีอะไรส่วนสิ่งมีอะไรเลยสกัดที่เด็ดเนาะส่วนกางซงกูตานี่เราเสียมาพบเสียมาพิจารณาเสียมาลูบเนาะคลีโอเอซีซีเป็ดพิทาเนาะที่เห็นที่เด็ดมาพิจารณาเนี่ยสิ่งสิ่งน่าท้อเนาะเช่นพี่เนาะเราที่กูว่าเรามีบ้างกูไหนก็ตู้เย่สัมผัสพิจารณาพิจารณาเนาะเราที่กูว่าเรามีบ้างกูไหนก็ตู้เย่สัมผัสพิจารณาเรามีบ้างคลีโอสกัดพิจารณาเช่นมาเอซีซีนิ่งนิ่งตาตาตะลงเช่นเนาะพิจารณาเนาะเช่นที่กูเป็นมีอาซูฮาเนาะเช่นใจตัวตุ๊ปมันพิจารณาเลยไหมโอเคบ้าเสียกันเนาะที่ไลฟ์ลิมัตต์อะไรมีคนเลยจะน้องมีคนพิจารณาดานายีดานายีสุริยะก็วันนี้มีท่าบ้าเสียตัวเราจ้าจีเอโก้คุยอะไรตาคำว่าจีเอโก้สาวเตปิโอเลยแต่ที่ไม่อยากที่อยู่เลยเพียงก้าวไหนละมีอายุเพียงยังไหนละที่จะมาเลยอัตตะก็เราต้องเนปาร์เลยเกี่ยวกับที่เพียงยังเลยคำว่าภาษีที่ได้เต็มมาเลยสูบยามมีท่าชีบ้าเสียอีกเนี่ยจ้าว่าจีเอสุรามีอาตัวเพียงจนเราไม่รู้มินิกุสีลูกคอเลยคำว่าจีเอสุราจนเรามีนารอไฮโดรแคปลัสเพียงเล็กน้อยเท่านี้เราสรุปได้ว่าคลีดีมาไม่ยากปะที่องค์นั่งเนี่ยจะอยู่มาอีพื้นสีบุปูมันไม่เข้าใจใช่ไหมนะจอมาอีเอจีดีป่าเดือดไอ้ก้าวมาเลยยืนยันเลยที่การพิจารณาเราบาลีสโลจะอยู่มาอีอ่ะปูมันเสียไม่สามเสพเนี่ยห้านี่เนาะไอ้ที่อันนี้พี่เนาะองค์นั่งเนี่ยที่อายุจอเนี่ยตัวเย่ปะเลยก็ยี่มีนี่เพียงอ่ะพี่เอาจงทัวร์ลาพี่เนาะไอ้พี่ทับนะส่วนมีอะไรพี่เอร่าเนี่ยปัวยี่มีอะไรเนี่ยจุดอะไรถ้าขาดเลยปูมันยี่มันมีอะไรโอ้ก็ตัวเปียปูมันยี่ยาละแต่ถ้าจะนะถ้าเส้นพิเศษเราอุณหภูมิสิ่งเสี่ยงนี่ลดพิบัติเลยนะถ้าจะอุณหภูมิสิ่งเสี่ยงนี่ฮะจะว่ายี่กูไปตัวเป็นส่วนใหญ่เขามายี่ไอพินไหนมาอู้จูชาเดนเองจูชาจาเองนะเราเอากับไปเดะเชียงมาไปปูกาเลยยี่วันเนื้อตัวองพิองเทปีรกูบาร์เลยนะส่วนที่เคลียร์ที่เราโยกมีพิบัติเลยนะไอเราไม่ทาร์เราซีอูไม่ทาร์เลยเนาะเสียดีหามอยู่อ่ะอุณหภูมิความเสียงนี่ลดพิเศษด้วยเนาะแต่แกก็เฉยมีนะที่ดียาวๆความเสียงกูตามไม่ยอมกับพี่ป่าเลยเสียงไม่ใส่มานะแต่คู่เบ้ที่คลีเรียนเอาไปมาเต้นไหนเนี่ยเต้นซีพีอาร์ไหมเอาไปมาชั่วเดียวมันทำสวนพี่ไหนเนี่ยตาสูรีจริงอันนี้ระวังเราเอาไปไปเนี่ยเราคลีเสียงคลีอุณหภูมิย่อเสียงนี่เนี่ยใส่มาเลยทำไมกูเฉยมาที่กากูตามไม่ไปยาวคุณก็อุณหภูมิความเสียงเนี่ยไปเพี้ยไปเลยรู้ไหมจะมาเปลี่ยนเพี้ยจะมาโอเคป่ะเสียงคุณเนี่ยนอกจากเฟซบุ๊กก็มีท่าเราตมิเลียต้องเน้นแรงงานละบ้างเลยสู้ว่ามาผู้ชี้ไปเนี่ยถ้าการเรียนไม่ชี้เลยรู้เปลี่ยวไปเนี่ยสู้ยาวมาละเสียงนี้สู้ย่อมีท่าเลยชี้ไปคุณเนี่ยมีคนอ่ะติดโดนน้ำเลยอุปนะไม่ชี้เลยสู้ตัวบาเปลี่ยวอะไรเราไม่ติดนะโอเคเสียงเราสู้ว่าผู้อ่ะเรามีอะไรพี่วิ่งชกยิงด้วยชี้เนี่ยแต่ผู้มีเรื่องมีอะไรบ้างนะสุดท้ายส่วนเราวิ่งชกท่าวกูบ้านะจนเราชี้มาวิ่งชกยิงไปรู้เนาะพิสูจน์กูตามเลยสุดท้ายจะน้องพิอปีบาปีอารมณ์โมเพเน่ผู้ว่านาเรจเน่ทวิตเตอร์เทสเวนอ่ะรักลีคุ้มสิ่งเหล่านี้อู้พิจารณาเลยนั่นช่วยคลีเรียไม่ใช่เรื่องรูปารุญารูปโยระถ้าขาดลีบาพิจารณาเลยส่วนตุ๊กทูลูโยระพิจารณาเลยแล้วส่วนนั้นจะน้องชิมาพิอเกเรเนาะแตงชาซี
น่ะจีนับปัจฉาบีโร่ไต่เต็มมาเลยนะแต่เกลูแตงชาซีเล่ลงเงี้ยเลยชอบไล่ด้วยมาไม่ใช่เอาสวยนะส่วนจะนอตเล่าแบบเปลี่ยนผิดอะไรมาเลยโอเคบาสิอาเนาะโอ้ดีไลฟ์ลิมามีท่าบ่เนาะปัญญาเก่าสุดเลยเก่าบ่ตู้ตาลีอาโร่ตั้งเนี่ยลีลาบ่เลยตัวสกาพี่ว่าตัวอมูจินดีบ่เนาะสิอาโอ้ประจับไปบีโร่เปียวเลยอุบมาเจ้าอู้ส่วนอู้อู้โร่เปียวเลยประจับหาบีเปียวกันอยู่เลยไม่ยากบ่เนาะအလိုသူစားကျင်တဲ့မိုးဆိုလို့ရှိရင်လည်းအမှုရာနဲ့ပဲပြပြီးပြောနေပါတယ်တဲ့ဒါပုံမှန်ပဲလားဆိုတာလေးလည်းသိချင်ပါတယ်ပြောပါဆရာကြီးအပြောတဲ့ပုံစံထက်အရေးကြီးတာကနောက်ကျသလားဆိုတာကပုံအရေးကြီးပါတယ်နော်ဟိုဒီကလေးဟာပုံမှန်ကလေးတယောက်တိုင်းပဲတစ်နှစ်တစ်နှစ်ခွဲမှာစကားစပြောတယ်နော်အခုချိန်မှာလည်းပုံမှန်ကလေးတယောက်ပြောနေတဲ့အတိုင်းပဲပြောတယ်သူပြောတာလည်းကိုနားလဲတယ်ကိုပြောတာလည်းသူနားလဲတယ်ကျန်တဲ့အထိုင်ထလမ်းလျှောက်เนาะနောက်မကြဘူးဆိုရင်ကျွန်တော်တော့မစိုးရင်ပါဘူးเนาะသူပြောတဲ့ပုံစံဟာအရင်မကြည့်ပါဘူးသူစကားပြောတာနောက်ကြမကြဆိုတာကပိုရေးကြည့်ပါလေအဲ့တကယ်လို့နောက်ကြတယ်ဆိုရင်တော့ဒါဆောင်နေပြတဲ့ ਨੇ เนาะအဲစကားပြောတာနောက်မကြဘူးဆိုရင်တော့ဒီအမူအကျင့်ကတော့အချိန်တိုင်းတော့သူပျောက်သွားပါလိမ့်မယ်เนาะဒီပုံမှန်မဟုတ်တဲ့အမူအကျင့်တွေကိုကျွန်တော်တို့ကလေးတွေမှာခဏခဏတွေ့ရတယ်အဲ့တော့ကျွန်တော်တို့ဘက်ကတော့ရိုးရိုးလေးပဲမြင်တယ်ဒီအမူချင်းဟာသူနဲ့သူ့ပုံချင်းကိုဘလောက်အနှောက်ရှက်ပေးတယ်လဲ။နော်။ဥမာတော့သူပါးစပ်ပိတ်ပြောတယ်။သူလည်းဘာမှမဖြစ်ဘူး။ကိုယ်လည်းဘာမှမဖြစ်ဘူးဆိုရင်လွတ်ထားလိုက်အချိန်တိုင်းပျောက်တယ်မယ်။နော်။အဲ့လိုမှမဟုတ်ဘဲနဲ့နော်အရန်ကိုအနှောက်ရှက်များရင်တော့ကျွန်တော်ရှေ့မှာပြောခဲ့တယ်လို့ဒါမျိုးတွေကဆေးနဲ့ကုရတဲ့ယောဂမျိုးတွေမဟုတ်ဘူး။နော် psychologist လို့ခေါ်တဲ့ကလေးစိတ်ပညာရှင်တွေနဲ့တိုင်ပင်ရတဲ့အပိုင်းတွေဖြစ်တယ်။ဒါပေမဲ့ရိုးရိုးပဲကြံပေးမယ်ဆိုရင်တော့နော်တချို့အပိုင်းတွေမှာလှည့်လည်ရှုပါ။တချို့အပိုင်းတွေမှာသူ့ကိုအသိအမှတ်ပြုပါ။အသိအမှတ်ပြုပါဆိုတာသူလက်ပိတ်မပြောတဲ့အချိန်ကောင်းတဲ့အချိန်ဆိုရင်ဒါကိုကောင်းချောင်းချက်ချင်းအတိမတ်ပြုနော်သူကြိုက်တဲ့စုပေးသူကြိုက်တဲ့အခွင့်အရေးပေးနော်သူကိုမလိုတဲ့အချိန်ကြီးဖြစ်နေတယ်ဆိုရင်တော့အဲ့ဒီအချိန်မှာသူ့ကိုအာဒီလိုလုပ်နေတာဒီမဟုတ်ဘူးဆိုတာကိုအေးအေးဆေးဆေးပြောပြနော်ဟိုအရာရာအတင်း pressure ကြီးနဲ့အတင်းပြောရင်လည်းနော်ကျွန်တော်တို့ခေါ်တာအစိုးတန်တရားခေါ်တဲ့ပို့ဆိုးလာတတ်တယ်နော်အဲ့တော့မိဘဘက်ကဒီအချက်ကလေးတွေပြန်ဆန်းစစ်ပြီးတော့နော်အချိန်တစ်ခုပေးကြည့်ပါကျွန်တော်အားလုံးကောင်းနေဆိုရင်ဆိုရင်ဆရာမရှိပါဘူးဟုတ်ကဲ့ပါဆရာခင်ဗျ။နောက်ဟိုဟာထွန်လင်းကျော်ဆိုတဲ့အကောင့်ကမေးထားတယ်ရှိပါတယ်ဆရာကြီး။ဟိုဟာမင်္ဂလာပါဆရာတဲ့။ကျွန်တော်သမီးကတလကျော်ရှိနေပါပြီတဲ့။အိတ်ချေရလွယ်ပြီးကျန်တဲ့အချိန်မှာနှုတ်အမြဲဆုပါတယ်တဲ့။နှုတ်မဆုရရင်ငိုတက်ပြီးညအဲ့ရဝင်လဲငိုပါတယ်ဆရာတဲ့။ဝမ်းရလဲ၄ရက်၅ရက်မှတစ်ခါသွားပါတယ်တဲ့။ကုညီဖြေချပေးပါဦးဆရာလို့မေးထားပါတယ်ခင်ဗျ။ဟုတ်ကဲ့ပါ။အဲ့တော့ဒီမှာတစ်ခုရေးမထားတာကအမေနှုတ်လားနှုတ်ဘူးလားဆိုတာတော့သူရေးမထားဘူးပေါ့နော်။အဲ့တော့သူဖြင့်အမေနှုတ်တိုက်တဲ့ကလေးဆိုရင်တော့တလကလေးအတွက်တစ်ခုမှဆိုရင်ဇာမရှိပါเนาะဒီမှာတစ်ခုပဲပေါ့ဝင်းက၄ငါးရဲ့မှာတခါသွားတယ်ဆိုတာလေးပေါ့เนาะအကယ်၍အဲ့ဒီဝင်းသွားတဲ့ဝင်းချုပ်တဲ့ကိစ္စဒီမွေးရရစဖြစ်မယ်မွေးပြီး24နာရီတွင်လဲဝင်းလုံးဝမသွားခဲ့တဲ့ကလေးเนาะနောက်ဗိုက်ကြီးကလည်းဖောင်းနေတယ်ဆိုရင်တော့ဒီကလေးကဆရာဝန်ပြတယ်เนาะအဲ့လိုမဟုတ်ဘဲနဲ့เนาะအစမဖြစ်ဘူးခုမှဖြစ်တယ်အမင်းတို့တမျိုးပဲဆိုတယ်ကျွန်တော်အကုန်ကောင်းတယ်ဆိုရင်တော့เนาะဒီလက္ခဏာတွေကဆိုရင်ဇာမရှိပါဘူးဟုတ်ကဲ့ပါဆရာနောက်ဇီဖန်းမြန်မာမှာမိထားတဲ့ကိုဇော်ဆိုတဲ့ Facebook account ကတော့ဇရာတဲ့တာ10နှစ်ပါတဲ့သွေးတက်တက်နေလို့တဲ့130ပုံမှန်ဖြစ်နေပါတယ်တဲ့ကြောက်ကက်ဖြစ်နေမှာဆိုလို့ပါဇရာတဲ့ဆိုပြီးတော့မိထားပါခင်ဗျအဲ့တော့ဒီမှာသွေးတိုးတဲ့အကြောင်းလေးလည်းဇရာရှင်းပြပေးပါခင်ဗျဟုတ်ဟုတ်ကဲ့ပါအဲ့တော့အရင်ဆုံးကသွေးတက်တယ်သွေးတိုးတယ်ဆိုတာမှန်ဖို့လိုတယ်နော်မှန်ဖို့လိုတယ်ဆိုတာတိုင်းတာမှန်ဖို့လိုတယ်နော်အဲ့တော့တစ်ခါလေကြာရင်သွေးပုံချိန်ပုံမှန်ကမ Curve ပေါ့ပုံမှန်မဟုတ်တာမျိုးတွေ ਨੇ နော်တိုင်းနာမျိုးတွေမှာဖြစ်တတ်တယ်နော်ကလေးကအရန်ဆော့နေတဲ့အချိန်တွေမှာနော်အရန်လှူရှားမှုများနေတဲ့အချိန်နော်ရုပ်ပိုင်းဆိုင်ရာစိတ်ပိုင်းဆိုင်ရာလှူရှားမှုများနေတဲ့အချိန်မှာတစ်ချက်ဖြတ်တိုင်းလို့တက်ထားမျိုးတွေလည်းဖြစ်တတ်တယ်အဲ့တော့တကယ်သွေးတိုးတာမှန်ဖို့အတွက်နံပါတ်1သွေးပေါင်ချိန်နဲ့ကရိယာမှန်ရမယ်နော်ပတ်တဲ့ cough မှန်ရမယ်နော် AACC တိုင်းနာမျိုးဖြစ်ရမယ်နော်နှစ်ရက်သုံးရက်ဆက်ပြီးတက်နေတာမျိုးဖြစ်ရမယ်နော်အဲ့ဒါဆိုရင်တော့ဒီ10နှစ်ကလေး130ဆိုတာတကယ်တော့တွေးတက်တာပါအဲ့ဒါဆိုရင်တော့နော်ဟိုကြောက်ကက်ဖြစ်မှာဆိုရင်ဆရာဝန်ပြပါနော်ဘာလို့လဲဆိုတော့တကယ်တက်တာမှန်ရင်တော့ဒီကလေးအတွက်ကဆရာဝန်ပဲပြရပါမယ်နော်ဟိုဒီချိန်မှာကိုပြည့်ရဲပါရင်ညာရဲကြောက်နေဆရာမလိုပါဘူးနော်ဒါမျိုးကချက်ချင်းပြမယ်အနေထားပါဒါပေမဲ့ကိုဘက်ကတော့တွေးပေါင်တက်တာမှန်ဖို့လိုပါတယ်ခင်ဗျဟုတ်ကဲ့ပါဆရာခင်ဗျနောက်ထပ်မေးခွန်းလေးနဲ့မေးခွန်းပြုပါမြတ်ဆိုတဲ့ Facebook အကောင့်ကတော့ဆရာကြီးရှင်တမိသားလေးမှာရာနာလေးပေါက်နေပါဆရာဈေးကန်းကပေးရဈေးကြီးလည်းတိုက်ပါလေလိမ့်လဲလိမ့်ပါလေအခုအနာလေးကပြန်ပြန်ပေါက်နေလို့ပါဆရာလို့မိသားလေးရှိပါခင်ဗျအဲကလေးတွေမှာရာနာဆိုတာ၃လေးမျိုးဖြစ်နိုင်တာပေါ့နော်တချို့ကတော့ဟိုကျွန်တော်တို့ bacterial ပိုးတွေကြောင့်ဖြစ်တဲ့နော်ပြည်ပုလေးတွေနဲ့တွဲပြီးဖြစ်တဲ့ရာနာပေါ့အဲ့ဒါမျိုးဆိုရင်တော့
เราพูดแต่สิไต่ผู้รู้ตัวนะที่ชูพูดแต่สิรู้บุรู้บาร์ที่ชูยานาการเวลูยานามิวบุเรามิวส่วนเนาะนะที่ยานาเจ้าสิวนะที่กูลงเลี้ยบุรู้บาร์นะเราที่ชูยานาลูตัวตั้งมันนี่จาระการนิ่งกูลงมิวนะทำเทลูพิเตเอ็กซิมาลงมิวบุทำมิวส่วนเนาะสตีไรต์บาร์เซมิวรู้บุรู้บาร์เออเบลูยานามิวส์อะไรส่วนที่เราดูว่าเราถ้าสันทัศน์สิซีมาตีบุรู้ราพิเตจ้วยนะถ้าเราเนื้อส่งคลีเซียงเราต่อจัตตาไตรเมนเทเน่ตัวมโหยีบยาเซียงที่เราต่อจัตตาไตรเมนเทมาเลยคุณเนี่ยโอเคบาสยาเราอีช่างมันยากสุดเลยก็ว่ามีท่าดีชีบาสยาเมื่อกลับบาสยาตาลีมันมวยกินยาสีจูบเช่นนี้รู้บ้าเลยเออตาลีเอาสีจูบเช่นไหนมาละเราตุ้มยากลีอยู่หรือมันจีทวาวมันแจมาอู้เลยแจมปีบ่าวเสียเลยมีมวยกินยานาทีสีจูบเช่นไหนกลีสีจูบมันเช่นไหนมาเนาะกลีมาติดชาเล็กนารีมีชีพยาตานามีชีพแต่ชาคลีลูมาทวาบีเมติคลีปองจีมาจ่ายเงินเลยส่วนใหญ่ไม่ใช่ป่ะมาจ้างมาบูสราเราตัวบ่าวพี่เราเราไม่ติดอยู่ป่ะนะแล้วชงจ้องเมื่อส่วนเนาะติคลีอูปองมาปองจีใจนะสิ่งนี้เลยจิตวานี่เลยส่วนใหญ่ไม่ใช่ป่ะปองจีอ่ะจ่ายลาเลยยศีพี่เราอันเนี่ยแต่ชาเล็กขนาดนี้เสียงเนาะเสียงของพี่เราเต็มมาเลยครับโอเคป่ะครับ now rules ตัวเรื่อง facebook account นี้มีทางเราจะมาตีแต่การลิงก์เนี่ยป่ะสกาบเยอะไปเลยแต่แม่ตู้เยอะเลยสกาวโหตะช้าหรือน้ำเลยวะเนาะตู้อเมียเวตีเอซูเอียลาลมีท่าไปขึ้นเนาะแล้วไลฟ์ประสิทธิ์มามีท่าเราตู้โหกลิ่นอมูเจนแล้วมาสู้ดัดเตะมูเจนนี่เลยมีท่าลีตู้ยาไปเสียแต่งานเนี่ยจอยทีโอแล้วมาสู้นี่ตีอมูเจนนี่ก็ไม่รู้เรื่องอะไรสุราลีเลยพิจารพิบ่าวขึ้นเนี่ยไอ้รอที่นักคู่ป้องยังบอกเนาะทุกพี่ลิ้นเนี่ยสกาบเยอะเลยแต่แม่เยอะเลยสกาตะช้าตัวน้ำเลวสวยเนาะเนาะดาโรคลีเซียงนี่จะเต็มมาเลยนัดชาโยกามยูรีพิมมาสูรุปะนัดจันนาโรจโนนี่เนี่ยเปียวลุมียามากุเลมัสสูเตจิงการโรจโนเลชิมาเปียวเกิดลุปะนัดคลีเรียปูมันมุกเตจิดีกาจโนเลชิมาเปียวเกิดบีบาบีนัดดีจิเนียนัดชูเปียวลุยาเลยชูชินเตียนเปียวเลยนัดเราจโนรู้ว่าเราที่การเราทีเนี่ยฟูสลุปีเรามาเปียวเชมูนัดแต่คาร์ดิลิสูบีแตมเป็นนิมิวตงวาเลยเชมพิอาเลยเราปูยี่จีราเราเล่ามาสุดเด็กเลยมาจันโอรุเล่ามาแต่เชียงบุรีเลยนั่นหมายถึงปูรีมัวรีตังคงนี้นั่นแต่อุรีเวนตัดเองนั่นเราแต่เชียงท่าบ้าจันเนี่ยปัญญาเราดาลีเดียเราเชียงไข่ดำมาเป็นตัวตัวเชียงจางยี่ตัวตัวเซนปีตัวบาลีไปโอเคบ้าเสียงกันเนาะเราเว้นเว้นสุดเลยก็ว่าในมีทารีชีบ่ายมีมีอัตเนี่ยบ้าทำไมเราชีจุ้ยลงไม่ยาวชาวลาบีจุ้ยเราลงไปจีจุ้ยนี่ยังเด็กตัวเราจะชอบมามาเป่าบุพอมาเป่าลมยาลาเสียเนี่ยเนตีเลยคลิสยามอพยารอเลยอาเซียปีเลยเดชเนี่ยปีอีพยาพยากันเลยอะคือโอโยกาลีบายเนี่ยสุดสิ่งการีบายเลยมาตัวจริงเลยวะเนาะเออเสียอาจารย์ลีเลยมีท่าลิชิบายขึ้นอ่ะโอเคเออตัวตั้งเนี่ยคลิเซลาเรียเลยแล้วชอบเดียวเลยนะจันนาเลยก้าวเนี่ยสุดที่คลีบามาพยาสนาชีเด็กคลีมาหูเปล่าตัวก็เลยมันเนี่ยชาวลาคนละชิลามาตัวสาวเป่าเดชสุดไปแม้จะชูตั้งเนี่ยตั้งเนี่ยคุยที่มาเป่าเดชคลีเลยชีบายนะเราจะนอนในเนี่ยจำเป็นจะน่ารอเนาะท่านท่านเล่นชอบปูมันไหมนะจะน่าโยกอะไรขนาดนี้พ่อมาไม่ชิบูปองจริงเลยเด็ดเด็ดสุดยิ่งปูมันอาซีเบสเต็มป่ะสิ่งนั้นตัวพี่สิ่งมันรู้เปล่าโอเคป่ะคุณยาคือไลฟ์ซีซั่นนี้มันมีท่าเลยเช็คพอยน์ติดสารสุดอากาศนี้มีท่าเลยอยู่เสียพี่จะมาเลยตอนนี้เลยคือคนนั้นละจอบามีเนี่ยตอนละจอมาเบบันน่าตัดจริงน่าพี่อยู่เยอะคือคนนั้นละพี่เข้ามาเลยเบบันน่าตัดจริงทับเยอะน่าพี่อยู่อะไรเนี่ยคือเราตัดตาว่าแบบนี้เลยพอรู้เจ้าอย่างนี้เจ้าพิจารณาแต่ละชิ้นเนี่ยสิบปุยาบาลเสียเรามีท่าบาลกันเนี่ยเออน้าพี่อยู่รากาเนาะปูรีเจ้าพิจารณาเนาะพอรู้เจ้าหนี้เจ้าพิจารณาเลยส่วนใหญ่ที่คู่เราที่นั่งคองเลยเจ้าเนี่ยใส่เนี่ยนิยามานาซีช่องสูพิยานี่ปูเวลุพิจารณาเองนะเราที่คู่เราตั้งชื่อบ่เนาะตั้งชื่อส่วนนิยามาอุตอายุเป็นลูสุราเทเนาะขาดเลยเจ้าเองที่น้ากาว่าเมียสูสุนิรามิวรีเนาะทุกพี่ยี่ชูพี่เลยเช่นนี้มานาก็ยังสู้จังเกเรนะปูรีปูปีรอดินยาเรมาเว้นทัดเดนะชาชาป้าป้าบอกนะมวยยาบากูกันอาจารย์โยกาเรมาเลยพิจารณาเลยเมื่อเช้าเล็กขนาดนี้มันสีเนาะสูงยิ่งใหญ่มันสีเบาเราจะน้องจำเป็นจะน่ารอน่าอุตันตันชินชินทับีบาเช่าตุยนิบาสีนะน้าพี่อยู่รักเรากู้เต็มมาเลยนะเราจะน้องรู้ว่ากู้เรียนยามาพุทธศิบีบีกู้ราชีบาเลยพุทธศิวน่าเรทเทราชีเลยจะกัดไตราชีถ้าเราเปล่าสู้เลยสุดพอมามุติบาเลยทำไมน้าพี่อยู่ในโยกาดีซอสซีซีเนี่ยมันสั่งกูเต้นในโยกาพี่เต้ด้วยนะเสียงมันพี่เต้นมาเลยดูจังหวะจังไปจังมาโอเคป่ะเสียงเงี้ยมีสูเลยก็ว่ามีท่าอยู่ในชีบาร์เอง
อ๋อก็เลยอ่ะเช่าลาบ้าเลยเงยที่ไปว่าลูกบ้าเลยซีดีสแกนยักษ์เช่นอ่ะก็เลยไม่มีอ่ะเนี่ยมาโม่ลูกแม่ลูกตัวอุ้งสีมันปีเลยบ้าอู้เอ๊ะมาตัวเป็นนิลูยาบาตีลาบ้าเนาะแล้วเช่าลาก็เลยอ่ะเช่าลาสวยมาเลยปองเชียร์สนับปองไม่ชี้เลยมือด้วยเลยลีบองเนี่ยเชื่อองศาเวชีบ้าเลยเอ๊ะเจ้าสุบิลีพิจารณาบ้าอุ้งสีอะไรปองเชียร์พิจารณาไม่ชีบ้าเนาะเพราะว่าเช่าลามามือด้วยเช่นนั้นสัตย์เองจันรู้จีนน่ะป่ะเลยนะเรามือด้วยลีบองกูสนับปองสัตว์ต้องจารองเถอะเงยไปตัวอะไรสุดาการอดาโรมีพิโรปนะแล้วเงยไปทำไม่ยังเราจะนึกว่ากองปะเลวตายจริงอะไรกองตีรำไม่ยังจะนึกใช่ไหมพิโรกับบีบีแต่พิจารณาตรงกูปตรงกูพิจารณาเนี่ยที่การบ้ามุบปูมาเลยพิจารณาเนี่ยเราที่การเอาหน้าตีรำพิจารณาเนี่ยปูมันสุบามาลุเสียมลุเอาหน้าตีจะนึกบามาลุลุไม่ยาบุจะนึกบามาลุมาไม่ครบตัวต่อเอาหน้าตีรำมุเป็นเนี่ยเอาหน้ากับจีจีนี่เลยอุกุยสอยเปย์เนาะเราห้าบุลูเลยเราห้าบีบุด้วยตีจับบุลูเลยเราตัวก็รอซิตี้ย้ายผู้ลูไปเราซิตี้เมียงไหนเดี๋ยวกูบาลูอ่ะมันเลยส่วนเราบ้ามาลูลูไม่ยาวซิตี้เบย์ย้ายมาไปพี่เตะด้วยจะน้องน่าเชื่อมาพี่เกิดลูกบ่เนาะกูพิจารณาเจ้าท่าไปทำไมลูกเต้นลูกไทยท่าการอลูกผู้ลูกอะไรไหมนะถ้าเกิดลูกโซโซควยบุลูเลยโยกับพี่เขยยจะน้องรอมตีอุบ่เนาะเคลียร์จะน่าก้าวเนี่ยน้องตีนะทำไมนะโซโซตีบูรูเรยโยกับพิธาเราใจเนาะกองปะนะทำไมจะนอนแทบเปลี่ยนพี่เปลี่ยนจะน่ารอจะน่ากองกองนี่เลยส่วนใหญ่เนียนกองเนี่ยจ้ากองเนี่ยนะชาวลามาเมาทัดนะน่ากองชาวนาปูมาเมื่อตีอารมณ์กองเนี่ยส่วนนอตอายุส่วนใหญ่ไม่ใช่ปะนะสุดท้ายเราตีชาสันตัสสีพิมาไปพิลุยาเลยนะเช็คเช่นลูเต็มมาลูเต็มนะพิลุยาเลยโยกับกูพิบาร์เลยครับโอเคครับเนี่ยดีไลฟ์เอซีซีนี้มาสูตรชิ้นเลยดีวันชุดดานเนี่ยพัตเตอร์บีโอตัวตรงเนี่ยไม่มีพี่ลุมีทางเลยตัวใหญ่ทีเราวิวิสุริยะก็มาเลยมีท่าเราทีวันพิเศษอย่างเนี้ยใต้โลกก็มาราชินีมีท่าบ้างเลยครับเนี่ยอันนี้เป็นตัวอย่างพิบ่าวครับโอเคเราจะมาชิมอะไรตัวพิเศษพิบ่าวบีนะวันพิเศษที่ใต้เต็มใต้เต็มสุดานะจะน้องนักการพิเศษเลยที่สีใต้ท่าที่คลีตัวลาลูจีตัวลาสุดาเป็นเส้นสาวุลเลยนะโอ้คลีตัวตัววันนั้นชมนี่เลยตัวเด็ดต้องเด็ดตาพิเศษมันน่าบูตัวมันป่าวสุดยิ่งนะทีวันชุดท้ายอยู่ตาไอตัวกูนี่จะจำไม่ใช่นะคลีอีมาเราลูจีอาแต่ต้องแต่ตามมาพิจารณาคลีอาแต่ต้องแต่ตามพิจารณาลูจีอาแต่ต้องแต่ตามมาพิจารณาซีจาราลูจีต้องทำมือคลีตัวใจนี่แหละส่วนเนาะได้เป็นมิชูบ่นะแล้วคลีตัวจะเกิดใจผู้ลูรามาเองเนาะเราเชื่อมาพิจารณาดูไดจูโรสลูซีมิวลีเดียตั้งมาเตปมาณาใจเนมยาเชิงพิโรใจเมื่อส่วนอันนี้มิชูบ่าวทำไมเราเชื่อมาพิจารณาดูไปวินโชสีเดจางยินเนาะนะทารีโรเปียงเลยสามสิบพิโรนะคลีเอซาดอพิมูนีทันลีดีนะเนี่ยเปลี่ยนเลยเปลี่ยนเส้นไปบุลูกาลิบนะโอเคป่ะเสียอีกเนี่ยดีนักสู้นี่เนี่ยว่าเนาะดีกูรู้กูไปโยกอะไรยังสู้ยากจริงมั้งดีตั้งแต่ไม่มีดีตัวก็บลูอาหารดีพี่เอซ่าซ่าดีจุยามะบลูนี่ทายพี่มูว่ามันเลยสุดอะไรก็เลยดีไลฟ์จริงเนี่ยบริตาลีที่ชื่อเอาเสียอีกจะไปบีบเอาเนี่ยโอเคป่ะไอ้รอแข่งกันหน้ากากูปิดกาคลีดีมาอ่ะพี่เนี่ยป่ะเลยนะฉันรู้พี่ก็เลย first wave มาคลีประมาณปีลงมาเซลล์เราไป positive ตัวเกเรอะไรอย่างเลยหูลักษณะเราไม่เปลี่ยนนะสักกูรอคลีอาถ้าเทมก้ามีอะไรทำไมไอ้มีอะไรคลีอารมณ์มาเลยตามมาช่องสูยินเจลักษณะเราก็รวยยินนะคลีดีมาโควิด positive พี่เด็กคลีดีมาลักษณะตัวเราไม่ไม่เปลี่ยนเนาะฉันรู้พองจีมากูคลีดีท่าเลยนะตัวเราไม่หาลูจีดีในเบนนี่พี่รอเนาะทุทุยลักษณะไม่เปียบูตีเปียบไม่ใช่บูเนาะโอ้แต่ชูเสดีบาลีแต่เรคลีสราเลยไม่ใช่บูสุดท้ายเราคลีดีด้วยกองเนี่ยใช่ปะถ้าเป็นแม่เลยเนาะคลีดีลูจิโอเรากู้ไหนเนี่ยสุดท้ายเราตรีปีบูรู้เลยเราอารมณ์ด้วยแชมเปญไม่สวยเนาะจันทร์รู้เนี่ยเปียวเลยชีเดตรงจับไปนั่นแปลว่าตีพี่นายเองเปียบมาทุนเนี่ยนั่นแปลว่าเนี่ยเปียบทุนยามไม่สวยเลยมาสเตอร์พูดรู้เลยอเมซี่อาชีเรคลีบลูมาสเตอร์มาเลยจันทร์รู้ตั้งมาเช็คการ์ดนั่นเนี่ยเอาตัวจันทร์รู้มาสเตอร์ผู้ติดมาไต่ตรงบุเนาะทำไมนั่นเนี่ยเอาคลีเดียเนาะพี่อุมาเกาหลีตัวทูเรรูปารู้สุยเนาะที่นี่ลีดเนี่ยเนาะกาบาลูทารุยาเรนี่ทำอยู่ลีดชีเรนะนอตกว่าเราเลสซีเรจบเนาะเราเลสซีบุเนาะสนิทจัดซีบุสแกนเซซีบุเนาะมันกันกันซีบุเนาะดาริยาเราจันทร์รู้ลูจิโอปูมันปีเรจันยันไต่เมကျွန်တော်တို့ကလေးတွေကိုလည်းအကြံပေးလို့ရပါတယ်ကိုကံအားနဲ့ပတ်သက်လို့ကတော့နော်ကိုကံအားကောင်းအောင်ဆိုပြီးဝုံတိုင်းထလို့လို့မရပါဘူးနော်ကိုကံအားကောင်းခြင်းမကောင်းခြင်းဆိုတာ
นาะมีเกณฑ์กูมีสิ่งกระไรก็นะน่าดูใจนี่เลยใช่ไหมมีเกณฑ์สาต่อนะคลีโอเรากากไว้สิริทูท่าทะเลที่ผมมาเล่นมุจิไปนะคลีริโกการก็มุจิปูมันสาต่อที่สาบุรุเลยนะฮาระพี่ส่งเอานะที่กสิตาตาตาตีนันสีสันนะเช่นเดียนะวิตามินซีทารีปูมันมีอะไรบุรุเลยรู้ไอ้ยังจะนรกปูมันอาศัยใจรู้ยาเลยไอ้ยี่วาบุรุเลยนะสตรีสติดมันยาบุรุเลยนะสกรีนไทม์นี่ออนไลน์นี่นะเต้นในอะไรได้แต่คู่ที่ชอบไปรอนะตู้ปูมันสาจิงไอจิงนะนาจิงนะทารีดีตู้ทพาวาได้ปีเองสิ่งสิ่งใจเจกูกันอาสุราสิมาบ้าเบ้เราอีกทีเดียวพิจารณาดูคือว่าทุกที่คลีดมาจะนรกคลีสิ่งนี้มาช่วยนี่อะไรก็โควิดเจ้าลูกเสี่ยงมาลาเป็นเนี่ยโควิดมาเข้าเตะโยกอะไรเนี่ยนะพิจารณาพิจารณาคลีดมีอะไรสิเลยคลีดตัวนั้นดูคุยพิจารณาโควิดเจ้ามาลาบุนะไอ้มาเรียนชอบยาเลยเสี่ยงยาวลาเลยน่าจะเลยแต่สูงเนี่ยนะคลีดเตะโยกอะไรสิเลยไอ้มาเย่เลยเต้นเลยนะโควิดเจ้าลูกเสี่ยงมาลาบุเสียพิจารณาเต้นเลยนะน่าจะเลยไอ้เราคลีดมาโควิดเจ้าลูกสูบีเสี่ยงสิ่งแก่มาลาราฮะเนาะคนก็พูดถูกถ้าเกิดอันนี้สิ่งเดียวกันเลยสูงพิจารณาสิบไปนะถ้าเจ้าเจ้าเต็นอะไรเจ้าป่าเนาะเจ้าเต็นอะไรเนี่ยทำไมจะเป็นมาเลยที่ชาเจ้าเต็นอะไรสิ่งเดียวสุราพิจารณาตีส่วนนั้นเพื่อไม่ยอมป่าในรูปจะน้อยจังไปจะมาเลยโอเคเอาคุณรู้มีคนในกองเราเลยที่พิจารณาพิจารวิวัยกลีเอาน้องในเอาเฉพาะทุกุกลีทุกุเสียวันนี้ผมขาดอาจารย์เลี้ยงเราเจอสุดง่ายที่สิบไปกูเสียยี่นี่เนี่ยเลยมีคนนี่ดูเรื่องมีคนนี่เลยจะรู้สู้อยู่พี่ว่าไว้แล้วอาชีพการแต่จะมาพิจารณามีคนนี่ชิงเลยน่าเลยพี่ว่าด้วยจะนี่ตัดยาแข็งต้องมาอ่านไปแค่นี้โอเคป่ะกูไลฟ์ซีซันเลยจริงเนี่ยมีพี่ๆทุกอารมณ์เลยเจอสุดง่ายที่มาแล้วเดี๋ยวจะรู้สมัครเก็บ Facebook page มาสู้ด้วยชิงแล้วแท้ทุกใจซีซันเลยเนี่ยจะมาอีที่ปีนี้ปีซีซันเลยเลยสมัครเจอแต่สัตว์ตัวมาพิจารณาเพจเลยซีฟัสลูทับพี่ว่าเนาะกูซีซันเนาะจนเราคลีดด้วยมันอยากเอาไปทุ่งชมพูในการที่ช่วยไปอันนี้พี่ว่าคุณยี่เจ็ดสปีดับจะไปกันนะฮัลโหลจีซูมีอะไรเต็มมาเลยซึ่งเราช่วยแล้วพี่ว่าโควิดยากาลีว่าถ้าชาพี่อันเดียยากาลีก็เราเก่งไม่บาสิลุสุดสมองกองต่อไปไว้กันนะดีคลีก็สุดที่สุดเลยแม่จีเน่ตัวหลักเลยว่าจะตุ๊กตุ๊กชิมแม่กูไหมคลีไม่ได้แม่เป็นลูกคนตอนนั้นมีอะมาสูบบ้างไหมอะมาสูบบ้างไม่บาดจังที่เราตัวนี้อะไม่มีจังบ่เปล่าไม่มีอะตั้งเงี้ยเลยอะกูเฉยดีแม่ก็ตุ๊กชิวแบบเนี้ยจะแข่งลูคู่ลูเนี้ยก็มีทุ่งจนทำยังไงอะปอแม่ก็ตุ๊กชิวแบบฮัลโหลโอ้ดีเลยแม่ก็ตุ๊กชิวแบบก็คลีเรียเอาหน้าไปมีหูด้วยมันชิมไม่เพี้ยนเลยเด้อโอเมก้าทรีฟาตี้แอซิดอยู่เคซีไปลูมันยังก็มีทุ่งจนทำยังไงเลยมันยังก็มีทุ่งจนโบแม่ก็ตุ๊กชิวแบบต้องจ้าสูCFM, caring for well-being. ดีคลีก็สุดที่สุดเลยแม่จีเน่ตัวหลักเลยว่าจะตุ๊กตุ๊กชิมแม่กูไหมคลีไม่ได้แม่เป็นลูกคนตอนนั้นมีอะมาสูบ